हरे हरे राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे వాయిస్ బ్రేక్ అవుతుంది ప్రభుజీ. నిమిషం. हरे कृष्ण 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 हरे राम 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 हरे हरे कृष्ण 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 हरे राम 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 हरे ఇంకా వాయిస్ బ్రేక్ అవుతుంటే మెసేజ్ పెట్టండి. ఇంకా బ్రేక్ అవుతుందా మతాజీ? ఓకే, హరే ట్రై చేద్దాము. నేను ఏదైనా ఇబ్బంది ఉంటే మీరు మెసేజ్ పెట్టండి, నేను వీడియో ఆఫ్ చేస్తాను. హరే కృష్ణ అందరికీ, భక్తులందరికీ ఈ 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసుకి అటెండ్ అయినందుకు మీ అందరికీ కూడా ధన్యవాదాలు. ఈరోజు మనం 18వ అధ్యాయం, ఈ అధ్యాయం లాస్ట్ అధ్యాయం భగవద్గీతలో అండర్స్టాండింగ్ గీత ఇన్ 18 డేస్, 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకి ఈరోజు మనం 18వ రోజు. వాయిస్ బ్రేక్ అవుతుంది ప్రభుజీ. ఓకే, సరే. ఈ అధ్యాయం పేరు ఏంటంటే మోక్ష సన్యాస యోగము, అంటే సన్యాసం యొక్క పూర్ణత్వము. ఒక్క నిమిషం. భగవద్గీత 18వ అధ్యాయం, ఇది చివరి అధ్యాయం అనమాట. అంటే నిజానికి భగవద్గీత అనేది ఈ 17 అధ్యాయాలతోనే ముగిసింది. ఈ 18వ అధ్యాయం ఏంటంటే వాటి యొక్క సారాంశం అన్నమాట. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధా కృష్ణపాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा
హరే కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే హరే. ఇక్కడ అర్జునుడు మాట్లాడుతున్నారు. అర్జున ఉవాచ సన్యాసస్య మహాబాహో తత్వమిచ్ఛామి వేదితుం త్యాగస్య చ హృషీకేశ పృథక్ కేశినిషూదన. అర్జునుడు అడిగాడు, ఓ మహాబాహో, ఓ కేశ సంహార, ఓ ఇంద్రియాధీశ, ఓ మహాబాహో అంటే కృష్ణ భగవానుడు కూడా ఒక గొప్ప ఆ, భుజబలము అదంతా కూడా కలిగిన వాడు అనమాట. అలాగే ఓ కేశి సంహార అంటే కేశి అనే రాక్షసుణ్ణి సంహరించిన వాడు. కాబట్టి నాలో ఉన్న ఆ సందేహం అనే రాక్షసుని కూడా, అంటే ఇప్పటివరకు నువ్వు నాలో ఉన్న సందేహాలు చంపేస్తూ వచ్చావు. అలాగే ఓ కేశి సంహార ఇంకా నాలో ఉన్న ఈ యొక్క డౌట్స్ ని ఇంకా సంహరింపుము అన్నట్లుగా. అలాగే ఓ ఇంద్రియాధీశ, ఋషికేశ అంటే ఇంద్రియాలకి అధిపతి. కాబట్టి నా యొక్క ఈ ఇంద్రియాలకు అధిపతి కాబట్టి నా మనస్సు అనేది చాలా నిర్మలంగా అంటే ప్రశాంతంగా ఉండడానికి నాకు సహాయం చెయ్యి అన్నట్లుగా ఈ మూడు పదాలను ఉపయోగిస్తూ త్యాగం యొక్క ఉద్దేశాన్ని అలాగే సన్యాసం యొక్క ఉద్దేశమును నేను తెలుసుకోవాలనుకుంటున్నాను. త్యాగం యొక్క ఉద్దేశం అంటే అలాగే సన్యాసం యొక్క ఉద్దేశం. సన్యాసం అంటే కర్మలను త్యాగం చేయడం అనుకుంటూ ఉంటారు కదా, అదనమాట. అట్లా అర్జునుడు యొక్క డౌట్. దానికి భగవంతుడు ఏం చెప్తున్నారు? శ్రీవానువాచ కామ్యానాం కర్మణాం న్యాసం సన్యాసం కవయో విదుః సర్వకర్మ ఫలత్యాగం ప్రాహుస్త్యాగం విచక్షణాః. శ్రీ భగవానుడు పలికెను, భౌతిక కోరికలపై ఆధారపడిన కర్మలను విడిచిపెట్టడమే సన్యాసం అని మహాపండితులు చెబుతారు. అంటే ఈ భౌతికమైన కోరికలు ఏవైతే ఉన్నాయో వాటిని వదిలిపెట్టడం అంటే వాటిని విడిచిపెట్టడం సన్యాసం అని మహాపండితులు చెప్తారు. సమస్త కర్మల ఫలితాలను వదిలిపెట్టడమే త్యాగమని జ్ఞాన సంపన్నుల అభిప్రాయము. అంటే మనం చేసిన కర్మలన్నింటికీ వచ్చే ఆ ఫలితాల గురించి ఆలోచించకుండా ఉండడమే నిజమైన త్యాగం అని జ్ఞాన సంపన్నులు అభిప్రాయం అని చెప్తున్నారు. కాబట్టి కర్మలను విడిచిపెట్టడం కాదు, కర్మల యొక్క ఫలాలను విడిచిపెట్టడమే, దాన్ని త్యాగం చేయడమే నిజమైన సన్యాసము. వారినే సన్యాసులు అంటారు. త్యాజ్యం దోషవదిత్యేకే కర్మ ప్రాహుర్మనీషిణః యజ్ఞదాన తపః కర్మ నత్యాజ్యమితి చాపరే. అన్ని రకములైన కామ్యకర్మలు దోషమైనవి, వాటిని విడిచిపెట్టాలని కొంతమంది పండితులు చెప్తారు. అంటే అసలు మనం ఏం చేసినా అంటే దోషం లేని కర్మ అంటూ ఏది ఉండదు కాబట్టి మనం విడిచిపెట్టాలి అని కొందరు బుద్ధిమంతులు చెప్తారు. ఇంకా యజ్ఞము, దానము, తపస్సు అనే కర్మలను ఏనాడు విడిచిపెట్టవద్దు అని మరికొందరు ఋషులు చెప్తారు అని భగవంతుడు చెప్తున్నారు. యజ్ఞదాన తపః కర్మ నత్యాజ్యం కార్యమేవ తత్ యజ్ఞోదానం తపశ్చైవ పావనాని మనీషిణాం. యజ్ఞము, దానము, తపస్సు కర్మలను ఎన్నడూ విడిచిపెట్టవద్దు, వాటిని తప్పక ఆచరించవలెను. వాస్తవమునకు యజ్ఞము, దానము మరియు తపస్సులు మహాత్ములను కూడా పవిత్రము చేస్తాయి. అంటే యజ్ఞాలని కానీ, దానం అనే దాన్ని కానీ, తపస్సు అనే దాన్ని కానీ ఎప్పుడూ విడిచిపెట్టొద్దని చెప్తున్నారు. మనం ఇక్కడ చూస్తే ఇది దక్షయజ్ఞం. దక్షయజ్ఞంలో ఒక యజ్ఞంకి ఆ దక్షుడు చేసే యజ్ఞంకి శివుడు వెళ్ళినప్పుడు ఆ దక్షుడు ఆయన్ని గౌరవించరనమాట. అందుకు ఆ శివుడు అలాంటి పక్కనే ఉన్న బ్రహ్మని ఆయన ఆరాధిస్తారు, అలాగే బ్రహ్మకి గౌరవం ఇస్తారు. కానీ శివుని పట్టించుకోకుండా వెళ్ళిపోతారు. ఆయన యొక్క అహంకారానికి శివుడికి కోపం వస్తుంది. ఆయనని ఆ అంటే ఆ యజ్ఞంలో నుంచి వచ్చేస్తారనమాట శివుడు. మళ్ళీ ఇంకొకసారి యజ్ఞం చేస్తున్నప్పుడు అట్లాగే శివుడు వెళ్ళకూడదని నిర్ణయించుకుంటారు. ఎట్లాగో అతను ఎవరిని ఎలా మర్యాదగా గౌరవం ఇచ్చి చెయ్యాలో అది తెలియదు కాబట్టి అక్కడికి వెళ్ళకూడదు అనుకుంటారు. కానీ ఆయన యొక్క భార్య సతీదేవి నేను వెళ్తాను అంటే ఫస్ట్ ఏమో శివుని కూడా రమ్మంటుంది, ఎందుకంటే ఆయన యొక్క ఆవిడ యొక్క తండ్రి కాబట్టి. ఆయన రాను అంటారు, ఆవిడ కూడా వద్దంటారు. కానీ ఆవిడ తండ్రి చేస్తున్న యజ్ఞం, అలాగే ఆల్రెడీ ఆమె యొక్క భర్తకి అక్కడ అంతకుముందు అవమానం జరిగింది, అది కూడా అడుగుదాము అన్నట్లుగా ఆవిడ వెళ్తుంది అనమాట.
వెళ్ళిన తర్వాత అక్కడ కూడా ఆవిడ్ని అవమానిస్తారు. అందుకు కోపం వచ్చి ఆవిడ అక్కడే ఆ దేహత్యాగం చేసుకుంటుంది ఆ యొక్క యజ్ఞగుండంలో. అప్పటికే శివుడికి అన్ని తెలుసు కాబట్టి ఆ సతీదేవి వెళ్తున్నప్పుడే నంది ఇంకా వీళ్ళందరినీ కూడా పంపిస్తారు ఆవిడతో పాటు. ఎప్పుడైతే అక్కడ ఆ దేహత్యాగం ఆమె ఆత్మహత్య చేసుకుందని తెలుస్తుందో ఆయన వెంటనే వీరభద్రుని పిలిచి ఆ యొక్క ఆయన్ని ఆ దక్షుణ్ణి దక్షుణ్ణి వధించేయమని చెప్తారనమాట. దక్షుడు వెంటనే ఆ యొక్క శిరస్సుని ఖండించి వేస్తారు. కానీ ఆ యజ్ఞము సగంలో ఆగిపోకూడదు, ఆ యజ్ఞం అనేది పూర్తవ్వాలి అని అందరూ దేవి దేవతలు అందరూ కూడా శివుని వేడుకుంటారనమాట. ఇలా చేయడం వల్ల యజ్ఞం ఆగిపోతుంది, అలా జరగకూడదు స్వామి అని ఆయన్ని వేడుకుంటారు. అప్పుడు ఆయన ఒక మేక శిరస్సును తీసుకొచ్చి ఆయన దేహానికి అమర్చి, ఆ దక్షుడి దేహానికి అమర్చి మళ్ళీ ఆ యజ్ఞాన్ని కొనసాగిస్తారనమాట. అప్పుడు లాస్ట్కి మళ్ళీ అక్కడికి విష్ణు భగవానుడు కూడా వచ్చి ఆ యొక్క యజ్ఞం చివరిలో పాల్గొంటారు. అప్పటికి ఆ దక్షుడు కూడా తాను చేసిన తప్పుని తెలుసుకుని శివుడికి మన్నించమని క్షమాపణలు కోరి ఆయన ఆ యజ్ఞాన్ని పూర్తి చేస్తారనమాట. కాబట్టి యజ్ఞాలను ఎప్పుడు కూడా విడిచిపెట్టకూడదు. అందుకే మనకి ఈ కలియుగంలో ఏం చెప్తున్నారు, యజ్ఞం అంటే కలౌతత్ హరికీర్తన. ఒక నామస్మరణం చేస్తే దాన్ని ఏమంటారంటే మనం జపం చేస్తున్నాము అంటాం. కానీ చాలా మంది ఎక్కువ మందిని కలిసి చేస్తే దాన్ని సంకీర్తన అంటారు. గొప్ప గొప్ప వాళ్ళంతా కూడా హరికీర్తన చేస్తూ ఉంటారు, నామ సంకీర్తన చేస్తూ ఉంటారు అనమాట. ఎందుకంటే అది చాలా గొప్పది అని చెప్తారు. అందుకే అన్నమాచార్య కూడా చెప్తూ ఉంటారు, శ్రీరామదాస్ కూడా చెప్తూ ఉంటారు, ఎంతో రుచిరా శ్రీరామ నీ నామం ఎంతో రుచిరా అని కీర్తించారు ఆయన. అట్లాగే అంటే ఆయన ఒక ఆ నామాన్ని కీర్తిస్తూ సంకీర్తన చేస్తూ ఉంటారు అనమాట. అలాగే ఇంకా ఏం చెప్తున్నారు, దానం కూడా మనకి నిన్న అధ్యాయంలో చూసాము. పాత్రులైన వ్యక్తులకు ఇవ్వబడితే అది మనిషిని ఉన్నతమైన ఆధ్యాత్మికత వైపుకి నడిపిస్తుంది, లేకపోతే అది అపాత్ర దానం అయిపోతుంది. దానివల్ల మనకు కూడా అది కరెక్ట్ కాదు అని చెప్తున్నారు. ఏతాన్యపి తు కర్మాణి సంగం త్యక్త్వా ఫలాని చ కర్తవ్యానీతి మే పార్థ నిశ్చితం మతముత్తమం. ఓ అర్జున, ఈ కర్మలన్నీ మమకారాసక్తి మరియు ఫలాపేక్ష లేకుండా చేయాలి. వాటిని కర్తవ్యముగా భావించి చేయాలి. ఇదే నా ఖచ్చితమైన అభిప్రాయము. ఇక్కడ భగవంతుడు చాలా ఖచ్చితంగా చెప్తున్నారనమాట. నిశ్చితం మతం ఉత్తమం, అది నా అభిప్రాయము, ఇదే ఖచ్చితమైంది అని. ఏం చెప్తున్నారు, ఇది నా డ్యూటీ కాబట్టి నేను చెయ్యాలి అని. ఆ కర్మల పట్ల ఫలాసక్తి లేకుండా, అలాగే మమకారం అంటే కొన్ని పనులు ఉంటాయి, కొంతమందికి కొన్ని పనులు అంటేనే ఇష్టం, కొన్ని పనులు ఇష్టం ఉండవు. కానీ మనం చేయాల్సిన ఆ, పనులు ఉన్నప్పుడు భగవంతుని చెప్పిన విధంగా మనం చేయాల్సిందే, అవి ఖచ్చితం అని చెప్తున్నారు. నియతస్య తు సన్యాసః కర్మణో నోపపద్యతే మోహాత్ తస్య పరిత్యాగః తామసః పరికీర్తితః. విద్యుక్త ధర్మాలను ఏనాడు విడిచిపెట్టడం మంచిది కాదు. అవివేకంతో విద్యుక్త ధర్మాలను విడిచిపెడితే అలాంటి త్యాగాన్ని తమోగుణ త్యాగం అంటారు. ఆ, ఏం చేస్తాంలే, తర్వాత చూద్దాము, ఇప్పుడు నాకు బద్ధకంగా ఉంది, నేను ఇప్పుడు నిద్రపోవాలి, నా పని ఎవరో ఒకరు చేస్తారులే, ఇట్లా అనుకోవడం అంతా కూడా ఏంటి, తమో గుణం అనమాట. అందుకే మనం ఈ పిక్చర్లో కూడా చూస్తే వాళ్ళ యొక్క చేయాల్సిన కర్తవ్యాన్ని చేయకుండా వాళ్ళు వాటిని చాలా ఇబ్బందిగా ఫీల్ అవుతూ ఉన్నారనమాట. దుఃఖమిత్యేవ యత్కర్మ కాయక్లేశభయాత్ త్యజేత్ సకృత్వా రాజసం త్యాగం నైవ త్యాగ ఫలం లభేత్. కష్టంగా ఉన్నాయని లేదా శారీరానికి అసౌకర్యమని భావించి విధిగా చేయవలసిన కర్తవ్య కర్మలను విడిచిపెట్టడాన్ని రజోగుణ త్యాగము అంటారు. అటువంటి త్యాగము ఎప్పటికీ క్షేమదాయకమైనది కాదు మరియు మన ఉన్నతికి దోహదపడదు. ఇందాక మనం చూసాము, అంటే వాళ్ళు చేయాల్సిన పనిని అసలు చేయరనమాట బద్ధకంతో. కానీ వీళ్ళు ఏంటంటే కష్టంగా ఉంది, లేకపోతే నా బాడీకి అంత మంచిది కాదు, లేకపోతే నాకు అలసిపోతాను, ఇట్లా ఆలోచిస్తూ ఉంటారు. అంటే మనం చేయాల్సిన పని అనేది తెలుస్తుంది వీళ్ళకి, వెళ్తారు, చూస్తారు, అమ్మో ఇది కొంచెం నాకు కష్టం అనిపించుద్దేమో, ఇట్లా ఆలోచిస్తూ ఉంటారు. కష్టం అనిపిస్తే విడిచిపెట్టేస్తూ ఉంటారు. కాబట్టి ఇటువంటి ఈ యొక్క కర్మఫలము ఎప్పుడు కూడా క్లేశోకరం, అది క్షేమదాయకమైనది కాదు. క్లేశాలని అంటే మనకి కష్టాలని కలిగిస్తుంది అని చెప్తున్నారు.
కార్యమిత్యేవ యత్కర్మ నియతం క్రియతే అర్జున సంగం త్యక్త్వా ఫలం చైవ సత్యాగ సాత్వికో మతః. ఓ అర్జున, తన విద్యుక్త కర్మను కర్తవ్య బుద్ధితో నిర్వహిస్తూ సమస్త భౌతిక సాంగత్యాన్ని, ఫలాసక్తిని విడిచిపెట్టినప్పుడు దానిని సాత్విక గుణత్యాగము అని అంటారు. అంటే కృష్ణ భక్తి భావనలో ఉంటూ మనం చేసే, అంటే భగవంతుని యొక్క ఆ, ధ్యాసలో ఉంటూ, ఆయన యొక్క భావనలో ఉంటూ మనం చేసే కర్మలు చేస్తూ ఉంటే, అంటే మనం ఉన్న డ్యూటీ ఏదైతే ఉందో అది మనం చేస్తూ ఉంటే అది మనకి సాత్విక గుణం అని చెప్తారనమాట. అలా కాకుండా ఇందాక చూసినట్లుగా చేస్తే అది వేరే, ఆ రజోగుణము, తమో గుణము. కాబట్టి కర్తవ్య బుద్ధితో ఇది నా ఆ, కర్మ, అంటే ఇది నేను చేయాల్సిన విద్యుక్త ధర్మము అంటూ మనం చేయాలి. ఇప్పుడు ఇక్కడ చూడండి, ఇక్కడ వాళ్ళు ఏంటంటే చేస్తున్నారు వాళ్ళ యొక్క డ్యూటీ, కాబట్టి అలా చేయాలి. వీళ్ళు ఇక్కడ ఉన్నారు, ఆ వాళ్ళతో ఉన్న ఆ, ఈ మిగతా వాళ్ళతో కానీ లేకపోతే ఆ మిషన్స్తో కానీ వాళ్ళు వాటిలో ఏమీ మిక్స్ అయిపోరు అనమాట. అంటే ఇక అదే ఇది అన్నట్టుగా ఉండరు. అంటే ఇది నా యొక్క కర్తవ్యము, నేను భగవంతుడు ఇచ్చిన ఈ డ్యూటీని నేను చేస్తూ ఉన్నాను, కాబట్టి ఇందులో వచ్చే ఫలితం అంతా కూడా భగవంతుడే అని వాళ్ళకి ఇచ్చిన పనిని వాళ్ళు పర్ఫెక్ట్గా చేస్తూ ఉంటారు. నహి దేహభృతా శక్యం త్యక్తుం కర్మాణ్యశేషతః యస్తు కర్మ ఫల త్యాగి సత్యాగీత్యభిధీయతే. దేహధారి అయిన వానికి కర్మలను అన్నింటినీ వదులుకోవడం నిజంగా సాధ్యం కాదు. అంటే మనం ఈ దేహంలో ఉన్నంత కాలము మనం కర్మలన్నింటినీ విడిచిపెట్టేయడం అంత సాధ్యం కాదు. కానీ కర్మ యొక్క ఫలాలను త్యజించే వ్యక్తిని నిజంగా త్యాగి అని అంటారు. అంటే మనం కర్మలను వదిలిపెట్టడం కాదు, వాటి యొక్క ఫలాలను వదిలిపెట్టడం. అందుకే మనకి ఇస్కాన్లో చాలా మంది వాళ్ళ వాళ్ళ ఉద్యోగాలు, పనులు అవన్నీ కూడా చేసుకుంటూనే ఆ యొక్క వచ్చే సంపాదనని దానంగా ఆ, అంటే ఈ కృష్ణ చైతన్య ప్రచారంలో ఉపయోగిస్తూ ఉంటారు. ఒక రకంగా చెప్పాలంటే అట్లా ఎవరైతే ఉన్నారో వాళ్ళందరూ కూడా నిజమైన సన్యాసులు, సన్యాస ఆశ్రమంలో ఉన్నవాళ్లే అని మనం తెలుసుకోవచ్చు. అనిష్టమిష్టం మిశ్రం చ త్రివిధం కర్మణ ఫలం భవత్యత్యాగినాం ప్రేత్య నతు సన్యాసినాం క్వచిత్. స్వప్రయోజనం పట్ల ఆసక్తితో ఉండేవారికి మరణించిన పిదప కూడా సుఖము, దుఃఖము మరియు ఈ రెండింటి మిశ్రమము, ఈ మూడు విధములుగా కర్మ ఫలితములు ఉండును. కానీ కర్మఫల త్యాగము చేసిన వారికి అటువంటి ఫలములు ఈ లోకంలో గాని పరలోకంలో గాని ఉండవు. అంటే ఇందాక చూసాం కదా, నిజమైన త్యాగి ఆ సన్యాసాశ్రమంలో ఎవరైతే ఉన్నారో వాళ్ళకి ఈ మూడు విధాలుగా ఏమీ ఇబ్బంది ఉండదన్నమాట. మరణించినా కానీ లేకపోతే స్వప్రయోజనం పట్ల ఆసక్తితో ఉండే వాళ్ళకు ఉంటుంది, కానీ ఎవరైతే నిజమైన త్యాగి ఉన్నారో వాళ్ళకి ఈ లోకంలో పరలోకంలో అంతా కూడా నార్మల్గానే ఉంటుంది. కానీ అలా ఆలోచించకుండా ఎప్పుడు కూడా స్వప్రయోజనం, అంటే ఇంతకుముందు మనం చెప్పుకున్నట్లుగానే ఇది చేస్తే నాకేమొస్తుంది, నాకెంత, ఇట్లా ఆలోచిస్తూ ఉంటారు కదా. అటువంటి వాళ్ళకేంటి, మరణించిన పిదప కూడా సుఖము, దుఃఖము, అంటే నరకము, స్వర్గము, ఆ లోకాల్లోకి చేరుకోవడము, మళ్ళీ ఇక్కడికి రావడం అనమాట. చేస్తే స్వర్గ భోగాల్ని అనుభవిస్తారు, లేకపోతే నరకయాతని నరక యాతన, మనకి నరక లోకాల్లోకి వెళ్ళి దానిని చేసిన పాపాలని అనుభవించి, అంటే మిక్సింగ్ అనమాట, వాళ్ళు చేసుకున్న వాటికి తిరుగుతూ ఉంటారు అటు ఇటు. కాబట్టి దానివల్ల వీళ్ళకి ఈ లోకంలో కానీ అలాగే పరలోకంలో కానీ ఇటువంటి సుఖం అనేది కూడా ఉండదు. ప్రకృతి త్రిగుణముల గురించి కొన్ని పాయింట్స్ ఇక్కడ మనం చూస్తాము. మనస్తత్వము, గుణములు మనలను బంధిస్తాయి. జ్ఞానం కర్మ చ కర్త చ త్రిధైవ గుణభేదతః ప్రోచ్యతే గుణ సంఖ్యానే యథా వచ్ృణుతాన్యపి. ప్రకృతి త్రిగుణముల పరముగా గుణాల భేదాన్ని బట్టి జ్ఞానం, కర్మ, కర్త అనే వాటిని సాంఖ్యశాస్త్రం మూడేసి విధాలుగా విభజించింది. వాటిని గురించి చెబుతాను, విను. అంటే మనం ఆల్రెడీ 14వ అధ్యాయంలో చూసాం, గుణాల గురించి చూసాము. అలాగే 17వ అధ్యాయంలో కూడా చూసాం శ్రద్ధ, అది ఎట్లా మూడు విధాలుగా ఉంటుందనేది కూడా చూసాము.
వాటిని గురించి ఇంకా చెబుతాను విను అని. అంటే దాంట్లో కూడా ఎట్లా, జ్ఞానం 3 గుణాల్లో ఎలా ఉంటుంది, కర్మ 3 గుణాల్లో ఎలా ఉంటుంది, కర్త 3 గుణాల్లో ఎలా ఉంటారు అనేది చెప్తాను విను అని చెప్తున్నారు. మీరు కూడా ఇవి నోట్ చేసుకోండి. ఆ, మీరు ఈ సాత్విక గుణంలో ఉంటే 3 పాయింట్లు వేసుకోండి, రాజసిక గుణంలో ఉంటే 2 పాయింట్లు వేసుకోండి, తామసిక గుణంలో ఉంటే 1 పాయింట్ వేసుకోండి. ఇదంతా ఆ, ఈ టేబుల్ అంతా అయిపోయిన తర్వాత మీకు ఎన్ని మార్కులు వచ్చినాయో ఒకసారి మీరు చెక్ చేసుకోండి. ఇప్పుడు ముందుగా జ్ఞానము. జ్ఞానము సాత్విక గుణంలో ఎలా ఉంటుంది? ప్రాణులన్నింటిలోనూ అఖండము అంటే ఖండింపబడింది అనమాట. అవినాశము, అవిభక్తము అయిన ఆత్మ వస్తువుని చూడడము అంటే సాత్విక గుణంలో ఎలా ఉంటుంది? ఉదాహరణకి ఏంటి? దేవతలైన, మానవులైన, జంతువులైన, పక్షులైన, పశువులైన, చెట్లైన, సరీసృపాలు చాలా చూసాం మనం, జలచరాలు ఇవన్నీ కూడా చూసాం అనమాట. ఇలా ప్రతి జీవిలో కూడా ఆత్మను ఉమ్, ఒకే ఒకే రకంగా ఉండే ఆత్మగా చూస్తారు. అలాగే అన్ని జీవుల్లో కూడా పరమాత్మను కూడా చూస్తూ ఉంటారు. అందుకే మనం చూసాం, విద్యా వినయ సంపన్నే బ్రాహ్మణే గర్హస్థిని శునిచైవ స్వపాకేచ పండితా సమదర్శిన. కాబట్టి అలా చూసే వాళ్ళు ఎవరైతే ఉంటారో అది సాత్విక గుణము. దీంట్లో కూడా మనం ఒక ఎగ్జాంపుల్ చూడొచ్చు. ఆ, ఇప్పుడు అంటే దేవతలని, అలాగే మానవులని, జంతువుల్ని కొంచెం మనం వేరువేరుగా చూసేవాళ్ళు ఎట్లా ఉంటారనేది ఈ 2 గుణాలు కూడా చూడొచ్చు. వేరువేరుగా కనిపించే సర్వభూతాలలోని ఆత్మలు అనేక విధాలుగా ఉన్నాయని భావించడం, ఇదేంటి? రాజసిక గుణం అన్నమాట. అంటే దేహాలు భిన్నంగా ఉన్నాయి, దేవత, మనిషి, జంతువు ఇట్లా ఉన్నాయి కాబట్టి ఆత్మ కూడా విడివిడిగా అంటే ఆ, మనిషిలో ఉండే ఆత్మ శుద్ధంగా ఉంటుంది. ఇట్లా చూస్తూ ఉండడం అనమాట. అంటే ఆ ఆత్మ గొప్పది, ఈ ఆత్మ మంచిది కాదు, ఇట్లా ఇట్లా చూసేది రజోగుణం అనమాట. ఉదాహరణగా జంతువుల్ని వేరుగా చూడడము, చెట్లను కూడా వేరుగా చూడడము, అంటే మనుషులని దేవతల్ని ఒక విధంగా చూడడం, జంతువుల్ని చెట్లని ఒక విధంగా చూడడం, ఇట్లా ఇది రజోగుణము. ఉదాహరణ మనం ఎట్లా చూడొచ్చు? ఎవరైనా మనం ఒక కుక్కను గనక ఒక రాయితో కొట్టామనుకోండి, లేకపోతే దాన్ని ఏదైనా హింసించామనుకోండి, వేరే వాళ్ళు ఏమంటారు? చాలా బాధపడిపోతారనమాట. నువ్వు ఎందుకు అలా చేసావు, అది కరెక్ట్ కాదు అని. కానీ మళ్ళీ వాళ్ళే ఇంటికి వెళ్ళి అంటారు, ఈరోజు ఏం కూర, చికెన్ వండారా లేదా అని. అంటే అక్కడ కుక్కలో ఒక రకంగా చూస్తున్నారు, ఇక్కడ కోడిలో ఒక రకంగా చూస్తున్నారు అట్లా. నెక్స్ట్ తామసికం. తత్వము తగిన కారణం లేకుండా సమస్తము అదే అనే సంకుచిత దృష్టితో ఏదో ఒక పని మీద ఆసక్తి కలిగి ఉండడము. అంటే తత్వం తగిన కారణం లేకుండా అసలు వాళ్ళకి ఏమీ అర్థం కాదు, సమస్తము ఏదేదో ఆలోచించుకుంటూ ఉంటారు, ఒకే పని మీద ఆసక్తి ఉండడము. అంటే ఇక్కడ ఎలా చెప్తున్నారు అంటే, మనుషుల్లో కూడా ఆఖరికి, ఇందాక చూసింది వేరు, ఇప్పుడు మనుషుల్లో కూడా ఏంటి, వీడు ధనికుడు, వీడు బీదవాడు, ఇట్లా ఉండే ఆత్మల్ని వేరువేరుగా చూస్తూ ఉండడం, అది తామసిక గుణం. నెక్స్ట్ కర్మ ఈ 3 గుణాల్లో ఎలా ఉంటుంది అనేది. ఆసక్తి, అభిమానము, అనురాగము, ద్వేషము, ఫలాపేక్ష లేకుండా సమ్మతంగా చేసేది. అంటే కర్మలు చేస్తారు, ఫలితం గురించి వీళ్ళు ఎలాగూ ఆశించరనమాట. అందుకే వాళ్ళకి దేని మీద ఆసక్తి ఉండదు, అభిమానం ఉండదు, అనురాగం ఉండదు, ద్వేషం ఉండదు. ఈ పని చేస్తే ఈ ఫలం వస్తుంది అనేది కూడా లేకుండా సమ్మతంగా శాస్త్రంలో ఏదైతే చెప్పబడిందో అది చేస్తూ ఉంటారు. శత్రువు వచ్చినా మిత్రువు వచ్చినా కూడా వాళ్ళు ఒకే రకంగా చేస్తూ ఉంటారు. తర్వాత రాజసికంలో ఉన్న వాళ్ళు ఫలాభిలాషతో, అహంకారంతో, అధిక ప్రయాసతో ఆచరించేది. మనం ఆల్రెడీ ఇవన్నీ ఇంతకుముందు చూస్తున్నాం కదా. ఇంకొంచెం మళ్ళీ మొత్తం సమ్మరీ చేస్తున్నారు అనమాట. ఇక్కడ వీళ్ళు ఎలా ఉంటారు? అభిలాష, ఫలాభిలాష అన్నమాట. అది నాకే కావాలి, ఇది చేస్తే నాకు ఎంత వస్తుంది, ఇట్లా చేయడము. ఇంద్రియ తృప్తి, అతిగా పాకులాడటం, అతిగా ప్రయాస అంటేనేమో అతిగా కష్టపడుతూ ఉండటము ఆ యొక్క కోరికలు తీర్చుకోవడానికి. నెక్స్ట్ తామసము, మోహంతో స్వశక్తి ఏమిటో, పరిణామాలు, జరిగే నష్టము, హాని గురించి ఆలోచించకుండా ఆచరించేది. అంటే తప్పు చేస్తే శిక్ష పడుతుందేమో అని ఆలోచించరు, ఏదో ఆ, అప్పటికి అది కావాలి కాబట్టి చేసేస్తారు. దానివల్ల వచ్చే పరిణామాల గురించి ఆలోచించరు. దానివల్ల అది నష్టం జరుగుతుందా, ఎవరికైనా హాని జరుగుతుందని ఆలోచించకుండా చేసేసి తర్వాత శిక్ష అనుభవిస్తూ ఉంటారు అనమాట. మర్డర్స్, రేప్స్, దొంగతనాలు, దోపిడీలు, ఇవంతా ఇలా చేసేవాళ్ళు. తర్వాత కర్త అంటే విధి నిర్వహించేవాడు ఈ 3 గుణాల్లో ఎలా ఉంటుంది?
ఫలాపేక్ష అహంభావం విడిచిపెట్టి ధైర్యోత్సాహాలతో జయాపజయాలను లెక్క చేయకుండా కర్మలు ఆచరించేవాడు. ఇక్కడ ఏం చెప్తున్నారంటే మిత్రుడు వచ్చినా అంటే ఇందాక చూసాం కదా, అహంభావం విడిచిపెట్టేస్తాడు. ఇప్పుడు ద్రోణాచార్యుడు ఉన్నాడు, ద్రోణాచార్యుడినే చంపడానికి ద్రుపదుడు యజ్ఞం చేసి దృష్టద్యుమ్నుడిని పొందాడనమాట యజ్ఞం నుంచి. కానీ మళ్ళీ ఆయన ఆ విద్యను నేర్చుకోవాలి అంటే ఎవరు ఉత్తమమైన గురువు అంటే ఆ ద్రోణాచార్య దగ్గరికి పంపించారు. కానీ ఆయన ఆ ఒక గురువుగా ఆలోచించారు తప్ప ఆయనకి నాకు శత్రుత్వం ఉంది కాబట్టి నేను ఇతనికి విద్యను నేర్పను అని అన్నాడనమాట. అటువంటి అహంభావం ఏమీ ఉండదు ఆయనకి. ధైర్యోత్సాహాలతో జయాపజయాలను లెక్క చేయకుండా. అందుకే మనకి ఉపదేశామృతంలో చెప్తారు, ఉత్సాహాత్ నిశ్చయ ధైర్య తత్తత్కర్మ ప్రవర్తనాత్ అని. అంటే మనం ఏం చేసినా కూడా ధైర్యంగా ఉత్సాహంతో జయాపజయాలను లెక్క చేయకుండా చేసేది సత్వగుణము. నెక్స్ట్ రాజసికము, అనురాగము, కర్మఫలాసక్తి, దురాశ, పరపీడన, పరాయణత్వాలతో శుచి శుభ్రము లేకుండా సుఖదుఖాలకు లొంగిపోతూ కర్మలు ఆచరించేవాడు. ఈ రోజులో మనం ఎక్కువగా చూస్తూ ఉంటాము. మన పిల్లలు కూడా నువ్వు దాంట్లో సీటు ర్యాంక్ కొట్టేయాలి, లేకపోతే ఇంకా కష్టపడాలి, దీంట్లో జాబ్ రావాలి, లేకపోతే ఇంకా పెద్ద శాలరీ రావాలి, ఇట్లా ఆలోచిస్తూ ఉండడం అనమాట. వాళ్ళకి దేంట్లో ఇంట్రెస్ట్ ఉందో తెలుసుకోకుండా మనం వాళ్ళని నాకు ఇంకా నువ్వు దీంట్లో ర్యాంక్ రావాలి, లేకపోతే ఇట్లా ఎంతసేపు మాట్లాడుతూ ఉంటాము. అంటే ఇంకా టీచర్స్ లేకపోతే కొన్ని కొన్ని స్కూల్స్లో చెప్తూ ఉంటారు కదా, పరిగెత్తాలి ఆగకూడదు ఎక్కడ, మనము అది మనం గోల్ సంపాదించేయాలి, ఇట్లా ఇట్లా మాట్లాడుతూ ఉంటారు అనమాట. దానివల్ల వాళ్ళకి స్ట్రెస్ ప్రెజర్ అనేది ఎక్కువగా ఉండిపోతూ ఉంటుంది. దానివల్ల జరగని అఘాయిత్యాలు జరుగుతూ ఉంటాయి. తర్వాత తామసికంలో మనోనిగ్రహం, వివేకం, వినయం లేకుండా ద్రోహ బుద్ధితో దుష్ట స్వభావంతో హరే కృష్ణ ద్రోహ బుద్ధితో దుష్ట స్వభావంతో నిరుత్సాహంతో నిరంతర విచారంతో కాలయాపనతో కర్మలు ఆచరించేవాడు. అంటే మనోనిగ్రహం, మనసుని నిగ్రహించుకోలేడు. వివేకం, వినయం ఇటువంటివి లేకుండా, ఆ వివేకం ఉండదు, వినయం కూడా ఉండదు. వాళ్ళకి ఏవైతే చేయకూడదు అంటారో, వికర్మలు అంటారో అవే చేస్తూ ఉంటారు. ద్రోహ బుద్ధితో ఎవరేమైపోతే నాకేంటి, నేను సుఖంగా ఉండాలి. దుష్ట స్వభావంతో, అలాగే నిరుత్సాహంతో, ఎల్లప్పుడూ కూడా నిరుత్సాహంతోనే ఉంటారు. నా వల్ల ఏది కాదులే, నువ్వేదో చేసుకుంటావు, ఇట్లా మాట్లాడుతూ ఉంటారు. నిరంతరం విచారంతో ఎప్పుడు బాధపడుతూనే ఉంటారు. అలాగే కాలయాపనతో, చేద్దాంలే ఈరోజు కాకపోతే రేపు చేయొచ్చు, ఇప్పుడు అంత అర్జెంట్ ఏముంది, ఇలా మాట్లాడుతూ ఉంటారు అనమాట. ఎవరిని పడితే వాళ్ళని దూషిస్తూ ఉంటారు. ఇట్లా ఇంకొకళ్ళ ధనాన్ని దోచుకుందాము, ఇంకొకళ్ళ ఏదో ఒక అంటే కబ్జాలు చేస్తూ ఉందాము, ఇట్లా ఇదంతా కూడా నీచమైన బుద్ధి. అది తమో గుణానికి సంబంధించింది. బుద్ధేర్భేదం ధృతేశ్చైవ గుణతస్త్రివిధం శృణు ప్రోచ్యమానమశేషేణ పృథక్త్వేన ధనంజయ. ఓ ధనంజయ, గుణభేదాలను బట్టి బుద్ధి, ధైర్యము మూడేసి విధాలు. వాటిని గురించి పూర్తిగా విడివిడిగా వివరిస్తాను విను. ఓ అర్జున, జీవాత్మ రమించే మూడు విధముల సుఖముల గురించి మరియు సర్వ దుఃఖముల నుండి విముక్తి దశ చేరడం గురించి ఇప్పుడు నా నుండి వినుము. ఇందాక ఒక టేబుల్ చూసాం కదా, మళ్ళీ ఇక్కడ ఇంకొక టేబుల్ కూడా. దీంట్లో కూడా అంతే, సాత్వికం 3, రాజసం 2, తామసం 1 మార్కు వేయండి. ఇక్కడ బుద్ధి సాత్విక గుణంలో ఎలా ఉంటుంది, కర్మ మార్గాన్ని, సన్యాస మార్గాన్ని, కర్తవ్యము అకర్తవ్యాలను, భయము అభయాలను, బంధాన్ని మోక్షాన్ని గ్రహించే బుద్ధి. అంటే ఏది మనకి కర్మబంధనం కలిగిస్తుంది కాబట్టి దాన్ని తీసుకోకూడదు, ఏది మనకి కర్మబంధనం కలిగించదు దాన్ని తీసుకోవాలి. ఏది ప్రవృత్తి అంటే ఏది చేయదగింది, ఏది నివృత్తి, ఇది ఏది చేయకూడదు, ఇది తెలుసుకోవడం. అందుకే మనం చూస్తూ ఉంటాం అనమాట, ఏదైతే సత్వగుణంలో ఉన్న వాళ్ళు ఎప్పుడూ కూడా ఆ భయం అభయం అంటే ఆ భయాల గురించి పెద్దగా ఆలోచించరు. కాబట్టి వాళ్ళకి మోక్షం అనేది గ్రహించే బుద్ధి, నిజంగా దేని నుంచి మనం మోక్షం పొందాలో గ్రహించే బుద్ధి అనేది ఉంటుంది. అలాగే రాజసం, ధర్మము అధర్మాలను, కార్యము అకార్యాలను సరిగా తెలుసుకోలేని బుద్ధి. అంటే ఏది చెయ్యాలో ఏది చేయకూడదో తెలుసుకోలేరు, ధర్మం అధర్మం తెలుసుకోలేకపోతారు. మనం చూస్తాము కర్ణుడు, ఆయన ధర్మం ఏంటో అధర్మం ఏంటో తెలిసి ఫస్ట్ వాళ్ళతో స్నేహం చేయకుండా ఉండలేకపోయాడు.
తర్వాత వాళ్ళు ఎన్ని అధర్మాలు చేస్తున్నా కూడా వాళ్ళతో పాటే ఉండాల్సి వస్తుంది అనమాట. కాబట్టి దాన్ని వదిలేయలేకపోయాడు. అట్లా అజ్ఞానాంధకారం వల్ల అధర్మాన్ని ధర్మంగా, ప్రతి విషయాన్ని విరుద్ధంగా విపరీతంగా భావించే బుద్ధి. మనకి కృష్ణుడు భగవద్గీత మనం ఎలా ఉండాలో బోధించారంటే, ఎవరు చెప్పారు? కృష్ణుడు చెప్తే అది నిజమైపోతుందా అని అంటూ ఉంటారు కదా, అజ్ఞాన అంధకారం వల్ల అన్నమాట. అలాగే వాళ్ళు అధర్మాన్ని ధర్మంగా చూస్తూ ఉంటారు, చేయాల్సిన వాటన్నిటికి విరుద్ధంగా వెళ్తూ ఉంటారు, విపరీతంగా ఆ భావించే బుద్ధి అనమాట. మనం భగవద్గీతలోని మొదటి శ్లోకంలోనే చూసాము, ధృతరాష్ట్రుడు ఎట్లా ఆలోచించకూడదో అట్లా ఆలోచించాడు. తమ్ముడు పిల్లలైనా కూడా వాళ్ళని వేరు చేసి మాట్లాడాడు. కాబట్టి పుత్ర వ్యామోహంతో ఆ తప్పులనేమో ఒప్పులుగా అనుకుంటాడు, ఒప్పులనేమో తప్పులుగా అనుకుంటూ ఉంటాడు. తర్వాత సంకల్పం ఎలా ఉండాలి అనేది ఇక్కడ చూద్దాం. అంటే నిశ్చయం ఎలా ఉండాలి అనేది. మనసు, ప్రాణం, ఇంద్రియాలు వీటి వ్యాపారాలను యోగ సాధనతో నిలబెట్టగలిగే నిశ్చలమైన ధైర్యము. అంటే హనుమంతుడు సీతాదేవి ఎక్కడుందో కనిపెట్టాలి. ఆయన వెళ్తూ ఉన్నప్పుడు ఆ యొక్క మనం సుందరకాండలో చూస్తూ ఉంటాం కదా, ఆ వెళ్ళేటప్పుడు సీతాదేవిని వెతుక్కుంటూ వెళ్ళేటప్పుడు, సముద్రం నుంచి వెళ్ళేటప్పుడు ఆ మైనాక పర్వతం, ఓ హనుమ నువ్వు బాగా అలసిపోయావు కదా, కాసేపు ఇక్కడ నా దగ్గర రెస్ట్ తీసుకో, తర్వాత నువ్వు ఇక్కడ కొంచెం అలసట తీరిన తర్వాత వెళ్ళొచ్చు, ఈలోపు ఇక్కడ పండ్లు ఉన్నాయి, కాయలు ఉన్నాయి, ఇవి తిని నువ్వు కొంత రెస్ట్ తీసుకుని వెళ్ళమంటారు. కానీ అప్పుడు హనుమంతుడు ఏమంటారు? ఇది భగవత్ కార్యం, దీన్ని నేను ఇప్పుడు ఆపను, ఎప్పుడైతే ఇది పూర్తవుతుందో అప్పుడే నాకు విశ్రాంతి అని చెప్తారనమాట. కాబట్టి భగవంతుని పట్ల ఏదైతే నిష్టని పెంచుతుందో అటువంటి కార్యాన్ని వదిలిపెట్టరు, అది పూర్తి చేస్తారు. కాబట్టి ఇది ఆ, వాళ్ళ యొక్క నిశ్చయం ఎలా ఉంటుందంటే, సాత్విక గుణంలో ఉన్న వాళ్ళది వాళ్ళ యొక్క బుద్ధిని, మనస్సుని, ఇంద్రియాలని కంట్రోల్లో పెట్టుకుంటారు. నెక్స్ట్ రజోగుణం, ధర్మార్థ కామాల పట్ల అభిలాష, అభిమానము, ఫలాభిలాష కలిగి ఉండే ధైర్యము. అంటే ఇంద్రియ తృప్తి కోసం వేటి ద్వారా కలుగుతుందో, ఇంద్రియ తృప్తి కోసం మనం ఏం చేస్తే అది పొందుతామో అటువంటి వాటిని చేస్తూ ఉండడం. యజ్ఞాలు చేస్తూ ఉంటారు, ప్రమోషన్స్ అని, భౌతికంగా కోరికలు పెరుగుతూ ఉంటే వాటిని తీసుకోవడానికి ఆలోచిస్తూ ఉంటారు. అలాగే తామసం, బుద్ధి లేనివాడు నిద్ర, భయం, దుఃఖం, విషాదం, మదములను విడిచిపెట్టకుండా చేసే ధైర్యం. అంటే ఇతని యొక్క ధైర్యం ఎలా ఉంటుంది? నిద్ర ఎక్కువగా, నిద్ర కోసం ఎంత ధైర్యం చేస్తాడనమాట. భయం, దుఃఖం, విషాదం, ఇట్లా. హరే కృష్ణ. నెక్స్ట్ ఈ ఆనందము అంటే సుఖము అనేది ఈ మూడు గుణాల్లో ఎలా ఉంటుందో చూద్దాం. ఆరంభంలో విషంలా ఉన్న, అంతంలో అమృత సమానమయ్యే సుఖము. ఆరంభంలో కొంత మనకి అంత రుచించదనమాట, చేదుగాను విషంలాగాను అనిపిస్తూ ఉంటుంది. అంటే ఇంద్రియాలను నిగ్రహించాలి, చాలా కష్టం. నియమ నిబంధనల్ని పాటించాలి, అది కూడా చాలా కష్టం. అవన్నీ ఎలా మనకు తోస్తాయంటే చాలా కఠినంగా విషంలాగా అనిపిస్తాయి. మనం అందులో గనక సక్సెస్ అయితే మనకి అప్పుడు దివ్య స్థితి అనేది వస్తుంది. ఉదాహరణకి మీరు మనందరం కూడా ప్రతిరోజు భగవద్గీతని వింటున్నాము, భగవద్గీత గురించి తెలుసుకోవడానికి ప్రయత్నం చేస్తున్నాము, అర్థం చేసుకోవడానికి ప్రయత్నం చేస్తూనే ఉన్నాము. నాకు చెప్పేంత అర్హత లేకపోయినా కూడా మీ శ్రద్ధను బట్టి భగవంతుడు మిమ్మల్ని అనుగ్రహిస్తున్నారు. అలా అనమాట. దానివల్ల మనకి మంచి జరుగుతుందా, చెడు జరుగుతుందా? ఎంతో కొంత మంచి జరుగుతుంది. ఎగ్జాంపుల్గా మనకి పిల్లలు కూడా ఏమంటారు, స్టార్టింగ్లో స్కూల్కి వెళ్ళేటప్పుడు నేను వెళ్ళను అని ఏడుస్తారు. మొదట్లో వాళ్ళకి బాధగానే ఉంటుంది అట్లా వెళ్ళడం, కానీ తర్వాత వాళ్ళకి ప్రయోజకులైనప్పుడు ఆ చదువు యొక్క అది అర్థమవుతుంది అనమాట. తర్వాత రాజసికం, మొదట అమృతతుల్యంగా ఉండి చివరకు విషంగా మారేది. ఇంద్రియాల కలయిక వల్ల కలిగే సుఖము. మనకి ముక్కు, చెవులు, కన్ను, స్పర్శ, నాలుక, ఈ ఇంద్రియాలు ఉన్నాయి కదా, వీటి వల్ల ప్రారంభంలో మనం ఏదన్నా తిన్నాము అది చాలా టేస్టీగా, ఇప్పుడు చాక్లెట్స్ ఉంటాయి చాలా టేస్టీగా ఉంటాయి, లేకపోతే రజోగుణం ఫుడ్ నేను చూసాము, అవి కారం కారం అంటే ఆ యొక్క దాన్ని ఆస్వాదించే వరకు అది చాలా బాగుంటుంది. కానీ భవిష్యత్తులో దానివల్ల మనకి నేను చూసాము అల్సర్స్ అని, అటువంటి ఫుడ్ తీసుకునే వాళ్ళకి అట్లా వస్తుంది. లేదు, బాగా చాక్లెట్లు తింటాము, తర్వాత పళ్ళు అనేవి పుచ్చిపోతాయి. అంటే స్టార్టింగ్లో మనం అది తీసుకుంటున్నప్పుడు మనకి అమృతంలాగా అనిపిస్తుంది, కానీ తర్వాత అది విషంతో సమానం.
అలాగే మనకేదో రెస్ట్ కోసం మనం ఏం చేస్తాము, పిల్లలకి మొబైల్స్ ఇస్తాము, లేకపోతే టీవీ పెట్టుకొని చూడండి అంటాం. కానీ వాళ్ళకి అది అలవాటు అయిపోయి తర్వాత మనం ఎంత చెప్పినా కూడా వినకుండా వాటిని చూస్తూనే ఉంటారు. వాటిని మానరు అనమాట. ఎందుకంటే మనమే వాళ్ళకి అది ఇచ్చాము, అంటే మనకేదో ఆ కాసేపు రెస్ట్ కోసం, అంటే మనం అది అమృతంలాగా ఉంది అని వాళ్ళకి ఇచ్చాము, అది తర్వాత విషంలాగా తయారవుతుంది. తర్వాత తామసికం, నిద్ర, బద్ధకం, ప్రమాదాల వల్ల జనించి ఆదిలోను అంతంలోను మోహం కలగజేసే సుఖము, అంటే మాదక ద్రవ్యాలు. అందుకే ఇక్కడ చెప్పారు కదా, బద్ధకం, ప్రమాదాల వల్ల జనించడం, అంటే ఆ మాదక ద్రవ్యాలు, మత్తు పదార్థాలు తీసుకుంటారు. చాలా ఏదో మత్తులో తూగుతున్నట్లుగా ఏదో అమృతం లాగా అనిపిస్తూ వెళ్తూ ఉంటారు. ఏదో యాక్సిడెంట్ జరుగుతుంది, అప్పుడు ఏమవుతుంది, చూస్తే లేచి చూస్తే హాస్పిటల్లోను, అప్పుడు అది విషయం లాగా అనిపిస్తుంది. అంటే వాళ్ళు అది తీసుకుంటున్నప్పుడు కూడా అది విషమే, అది వాళ్ళు తెలుసుకోలేకపోతున్నారు. కాబట్టి అదేంటంటే అంతా కూడా ఆ తామసిక గుణంలో, అది తీసుకునేటప్పుడు కూడా విషమే, అది అంతంలో కూడా విషమే. కాబట్టి వాళ్ళకి ప్రారంభంలో కూడా దుఃఖమే, తర్వాత కూడా దుఃఖమే, వాళ్ళకి సుఖం అనేది ఉండదు. కాబట్టి ఇంతవరకు మీకు ఎన్ని పాయింట్స్ వచ్చింది అనేది ఒకసారి చూసుకోండి. తర్వాత ఇక్కడ ఏమంటారు? ఆదర్శప్రాయుడైన కర్త ఎవరు? బ్రాహ్మణ క్షత్రియ విషాం శూద్రాణాం చ పరంతప కర్మాణి ప్రవిభక్తాని స్వభావ ప్రభవైర్గుణై. ఇందాక చెప్పినట్లుగా ఈ త్రిగుణ ప్రభంచే ఉత్పన్నమయ్యే అన్ని విషయాల్లో సత్వగుణమే ప్రధానమైనదని మనం అంగీకరించాలి. అవి మాత్రమే మనకి ఉపయోగపడతాయి. రజోగుణము, తమో గుణము, అవి రెండు కూడా మనల్ని ఇబ్బంది పెడతాయి, కాబట్టి వాటిని మనం విడిచిపెట్టాలి. కాబట్టి ఈ ప్రకృతి మూడు గుణాలను అనుసరించి తమ స్వభావాల నుండి పుట్టిన గుణాల ద్వారా జనులు బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులుగా విభజింపబడతారు. కాబట్టి ప్రకృతి త్రిగుణాలు సత్వ, రజస్, తమో గుణాలు, వీటి నుంచే మన యొక్క ఆ, గుణాలను బట్టి మనము బ్రాహ్మణులమా, క్షత్రియులమా, వైశ్యులమా, శూద్రులమా అనేది విభజించబడతారని చెప్తున్నారు. అంటే ప్రతి ఒక్కరికి కూడా విద్యాభ్యాసం సమయంలో గురువు నిర్ణయిస్తారనమాట, వాళ్ళ యొక్క గుణాన్ని బట్టి వీడు బ్రాహ్మణుడు, వీడు క్షత్రియుడు, వీడు వైశ్యుడు, వీడు శూద్రుడు అని. అంతేగాని మన పుట్టుకతోటి కాదు. ఒక్క నిమిషం. అందుకే మనం చూస్తే ద్రోణాచార్యుడు తన కొడుకు కూడా, అదే అశ్వత్థామకు కూడా ఆయన ఇతర విద్యార్థులతో పాటుగానే ఆ శిక్షణ అనేది ఇస్తాడు. ఆయనకి సపరేట్గా ఒక శిక్షణ అంటూ ఏమి ఇవ్వడు. అలాగే మనకి బ్రాహ్మణులకేమో 9 గుణాలు అనేవి, అలాగే క్షత్రులకేమో 7 లక్షణాలు, వైశ్యులకేమో 3 లక్షణాలు, శూద్రులేమో ఒక లక్షణాన్ని కలిగి ఉంటారు. అది కూడా మనం చూద్దాము. శమోదమస్తపశౌచం శాంతిరార్జవమేవ చ జ్ఞానం విజ్ఞానమాస్తిక్యం బ్రహ్మకర్మ స్వభావజం. శమము అంటే ప్రశాంతత, దమము అంటే ఇంద్రియ నిగ్రహణము, అలాగే తపస్సు, స్వచ్ఛత, సహనము, చిత్తశుద్ధి, జ్ఞానము, విజ్ఞానము మరియు ఇహపరలోకములపై విశ్వాసము, ఇవి బ్రాహ్మణుల సహజ సిద్ధ స్వభావ కర్మ లక్షణములు. కాబట్టి వీళ్ళకి చిత్తశుద్ధి, నిజాయితీ అనేది ఉంటుంది. జ్ఞానం మనం చూసేంత ముందు, జ్ఞానం అంటే, విజ్ఞానం అంటే ఏంటి, అలాగే ఇహపరలోకములపై విశ్వాసము, అంటే ఈ లోకము ఉంది, అలాగే పరలోకము కూడా ఉంది అనేది వీళ్ళు తెలుసుకోగలుగుతారు. అలాగే ప్రశాంతంగా ఉండాలి, ప్రశాంతంగా ఉంటారు, ఇంద్రియ నిగ్రహాన్ని కలిగి ఉంటారు, తపస్సు, తపస్సు గురించి కూడా నిన్న మనం 17వ అధ్యాయంలో చూసాము. అలాగే స్వచ్ఛత అంటే శుభ్రంగా ఉంటారు, వాళ్ళకి సహనం కూడా ఎక్కువగా ఉంటుంది. శౌర్యం తేజో ధృతిర్దాక్ష్యం యుద్ధే చాప్యపలాయనం దానమీశ్వర భావశ్చ క్షాత్రం కర్మ స్వభావజం. శౌర్యము, బలము, ధైర్యము, ఆయుధ విద్యలో నైపుణ్యము, యుద్ధంలో నుండి వెనుతిరగని సంకల్పము, విశాల హృదయముతో గల దయాగుణము మరియు నాయకత్వ సామర్థ్యం, ఇవి క్షత్రియులకు సహజంగా ఉన్న కర్మ లక్షణములు. వాళ్ళు ఏంటంటే ఎప్పుడంటే అప్పుడుకి రెడీగా యుద్ధానికి సిద్ధమవుతూ ఉండాలి. అలాగే ఎవరైతే బలహీనులు ఉన్నారో వాళ్ళ పట్ల దయాగుణం కూడా కలిగి ఉండాలి. అలాగే ఏదైనా ఆపద వచ్చినప్పుడు
అందరినీ నడిపించే నాయకత్వ సామర్థ్యం కూడా వాళ్ళకి ఉండాలి. కృషి గౌరక్ష్య వాణిజ్యం వైశ్య కర్మ స్వభావజం పరిచర్యాత్మకం కర్మ శూద్రస్యాపి స్వభావజం. వ్యవసాయము, పాడి పంటలు మరియు వర్తక వాణిజ్యాలు అనేవి వైశ్య గుణములు ఉన్న వారికి సహజ సిద్ధమైన పనులు. పనులు చేయడం ద్వారా సేవ చేయడం అనేది శూద్ర లక్షణములు కలవారి యొక్క సహజమైన విధి. ఇక్కడేంటి వైశ్యులు అలాగే శూద్రులు. వైశ్యులేంటి వ్యవసాయము, పాడి పంటలు, వర్తక వాణిజ్యాలు అంటే బిజినెస్, వాణిజ్యం. ఎందుకంటే భగవంతుని యొక్క కార్యాలు చేయడానికి ధనం అవసరం కాబట్టి వాళ్ళు అదే వాళ్ళ యొక్క మొదటి ఉద్దేశం అయి ఉండాలి. భగవంతుని యొక్క తృప్తి కోసమే చేస్తూ ఉండాలి కానీ వాళ్ళ యొక్క తృప్తి కోసం అనేది కాదు. అలాగే శూద్రులు ఎప్పుడంటే పైన ఏవైతే ఇంకా ఏమి చేయలేము కాబట్టి పైన అంటే ముగ్గురు ఉన్నారు కదా, వైశ్యులు, శూద్రులు, బ్రాహ్మణులు. వాళ్ళకి ఏది అవసరమైతే అది చేసి పెడుతూ వీళ్ళు వాళ్ళ యొక్క కర్మలు చేస్తూ ఉండాలన్నమాట. ఇది శూద్రులకి ఇచ్చింది. కానీ భగవంతుడు ఏం చెప్తారంటే ఏ వర్ణమైనా సరే భగవంతుని యొక్క కార్యం నెలకొంటే అందరూ ఆయన్నే చేరుకుంటారు. యత ప్రవృత్తిర్భూతానాం ఏన సర్వమిదం తతం స్వకర్మణ తమభ్యర్చ్య సిద్ధిం విందతి మానవః. సకల జీవులకు మూలము మరియు సర్వవ్యాప్తి అయిన భగవంతుని పూజిస్తూ మానవుడు స్వకర్మ నిర్వహణ చేయడం ద్వారా పరిపూర్ణతను పొందగలడు. అంటే ఎవరి కర్మలు వాళ్ళు చేయడం వల్ల భగవంతుణ్ణి చేరుకోవచ్చు. ఒకళ్ళు గొప్ప కాదు, ఒకళ్ళు తక్కువ కాదు. దీన్ని మనం ఎగ్జాంపుల్గా చూడాలంటే టెంపుల్స్లో అంటే గుడిలో మనకి పండుగలు జరుగుతూ ఉంటాయి. ఇప్పుడు రేపు శ్రీరామనవమి జరుగుతుంది. అక్కడ ఆ విగ్రహార్చన ఎవరైతే చేయగలరో వాళ్ళు చేస్తూ ఉంటారు. అలాగే కొంతమంది ఏం చేస్తూ ఉంటారు, క్యూ లైన్లో ఇలా వెళ్ళండి, ఇలా వెళ్ళొద్దు అని సెట్ చేస్తూ ఉంటారు. ధైర్యంగా ఉండి ముందుకు వచ్చి ఆ క్యూ లైన్లు వాటన్నిటిని కూడా ఎవరికి ఇబ్బంది కలగకుండా చేస్తూ ఉంటారు క్షత్రియులాగా. అలాగే ఆ గుడికి అవసరమైన విరాళాలను సేకరించడం, లేకపోతే బుక్స్ అమ్మడము, లేకపోతే బుక్స్ని ఇవ్వడము, ఇట్లా చేస్తూ ఉంటారు. వాళ్ళేమో వైశ్యుల్లాగా. అలాగే మేము పైన ఏమి చేయలేము కాబట్టి ఆ బ్రాహ్మణులకి ఏమైనా అవసరం అవుతాయా, చేస్తాము. ఆ క్షత్రియులకి ఏమైనా మేము చేయాల్సింది ఉంటుందా, చేస్తాము. లేదు ఇవేమీ లేదు అంటే ఆ చెప్పుల స్టాండ్ దగ్గరైనా ఉండి మేము అవన్నీ చెప్పులను కూడా అక్కడ సరిగా పెడుతూ ఉండడం చేస్తూ ఉంటాము. లేకపోతే ప్రసాదాన్ని అందరికీ పంచుతూ ఉంటాము. అంటే వాళ్ళు ఏదైతే చెప్తారో అది చేస్తానికి మేము రెడీగా ఉన్నాము అనేవాళ్ళు శూద్రులాగా అనమాట. కాబట్టి ఎవరైనా రేపు ఆ నవమి వేడుకల్లో మనం ఏ చేసినా కూడా భగవంతునికి ప్రీత్యర్థం చేస్తే అది ఉత్తమమైనదే. ఒకళ్ళు గొప్ప కాదు, ఒకళ్ళు తక్కువ కాదు అన్నట్లుగా వాళ్ళు పరిపూర్ణతను పొందగలరు అని చెప్తున్నారు. శ్రేయాన్ స్వధర్మో విగుణః పరధర్మాత్ స్వనుష్ఠితాత్ స్వభావనియతం కర్మ కుర్వన్నాప్నోతి కిల్బిషం. పర అంటే ఇతర ధర్మమును సరిగ్గా చేయుట కంటే కూడా సరిగా చేయలేకపోయినా సరే తన స్వధర్మము చేయుటయే వ్యక్తికి శ్రేష్టము. తన స్వభావ సిద్ధ విధులను చేయుటలో వ్యక్తికి పాపము అంటదు. అంటే మనం చేసే స్వధర్మం అంటే మన గుణాన్ని బట్టి మనకున్న ఆ ధర్మం ఏదైతే ఉందో దాన్ని చేయాలి. అలా కాకుండా పరధర్మం చేయాలి అనుకోకూడదు. ఎందుకంటే గురువు నిర్ణయించారు నువ్వు ఈ యొక్క కర్మ చేయాలి అని. కాబట్టి మనము దాన్నే చేయాలి. బ్రాహ్మణులేమో సత్వగుణంలో, క్షత్రియులేమో రజోగుణంలో, వైశ్యులేమో రజోతమో గుణంలో, శూద్రులేమో తమో గుణంలో. ఏ ఆశ్రమంలో వర్ణంలో ఏ ఆశ్రమంలో అయినా ఏ వర్ణంలో అయినా ఉన్నవారైనా సరే భగవంతుని కోసం చేస్తున్నారంటే భగవంతుని చేరుకోవచ్చు. అటువంటి వారికి పాపం కూడా అంటుకోదు. అందుకే మనకు చెప్తారు జన్మనా జాయతే శూద్ర. మనము జన్మతో అందరం కూడా శూద్రులమే. సంస్కారాత్ భవే ద్విజ బ్రాహ్మ జానాతి ఇది బ్రాహ్మణ. అంటే ఆ బ్రహ్మజ్ఞానాన్ని పొందిన వాళ్ళు బ్రాహ్మణులు అవుతారు. బ్రహ్మభూత ప్రసన్నాత్మ నశోచతి నకాంక్షతి సమసర్వేషు భూతేషు మద్భక్తిం లభతే పరాం. అలా బ్రహ్మస్వరూపం పొందినవాడు ప్రశాంతమైన మనసుతో దేనిని ఆశించడు, దేనికి దుఃఖించడు.
సమస్త భూతాలను సంభావంతో చూస్తూ నా పట్ల పరమ భక్తి కలిగి ఉంటాడు. అంటే మనం రెండవ అధ్యాయం చూసాం కదా, స్థితప్రజ్ఞుడు. స్థితప్రజ్ఞుల్లా ఉండాలి. భగవంతుడి పట్ల పరమ భక్తి కలిగి ఉండాలి. ఎవరిని ఉన్నతంగా చూడడు, ఎవరిని అల్పులుగా కూడా చూడడు. ప్రతి జీవుడు కూడా భగవంతుని యొక్క అంశనే, కాకపోతే ఆయనకి భిన్నంగా ఉన్నారంతే. అందరూ కూడా భగవంతునికి నిత్యంగా మనం అందరం కూడా దాసులమే అని వాళ్ళు తెలుసుకుని ఉంటారు. అటువంటి వాళ్ళు భౌతికంగా భోగాన్ని కూడా కోరుకోరు. జీవేర స్వరూప హోయ్ కృష్ణేర నిత్యదాస్. అంటే అందరూ కూడా నిత్యులే, జీవులందరూ కూడా. మనం అందరం ఎవరము? మమై వాంశో జీవలోకే జీవభూత సనాతన. అందరూ భగవంతుని యొక్క అంశలమే, అలాగే అందరం కూడా నిత్యులమే. కాబట్టి మనం అందరం కూడా భగవంతుని యొక్క నిత్యంగా దాసులము. అటువంటి వారికి నశోచతి నకాంక్షతి, శోకము ఉండదు, కోరికలు ఉండవు. భక్త్యా మామభిజానాతి యావాన్ యశ్చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. కేవలము భక్తియుత సేవ చేత మాత్రమే యథార్థంగా నేను ఎవరో తెలుసుకొనవచ్చును. నన్ను తెలుసుకున్న పిదప నా భక్తుడు నా సంపూర్ణ భావనలో భగవద్ధామంలో ప్రవేశించును. ఎవరైతే భగవంతుని యొక్క ధామాన్ని చేరగలరో ఇక్కడ చెప్తున్నారు. ఎవరు? కేవలం భక్తియుత సేవ మాత్రమే చేసేవాళ్ళు, భక్తియుత సేవను చేసేవాళ్ళు. అప్పుడు వాళ్ళకి ఏం తెలుస్తుంది? భగవంతుడు ఎవరంటే ఎవరో నిజంగా తెలుసుకోగలుగుతారు. తెలిసిన తర్వాత వాళ్ళు ఏం చేస్తారు? సంపూర్ణంగా భగవంతుని యొక్క ఆ, భావనలోనే, ఆ భక్తియుత సేవలోనే ఉండగలగడం వల్ల భగవద్ధామాన్ని చేరుకుంటారు. ఆ భగవంతుని యొక్క ధామం ఎలా ఉంటుందో మనం చూసాం కదా. నతద్భాసయతే సూర్యో నశశాంకో నపావకః. ఆ ధామము అక్కడ సూర్యుడితో గాని చంద్రుడితో గాని అవసరం లేనంత ఎప్పుడు కూడా వెలుగుతూనే ఉంటుంది. మచ్చిత్త సర్వదుర్గాణి మత్ప్రసాదాత్ తరిష్యసి అథ చేత్వమహంకారాత్ నశ్రోష్యసి వినంక్ష్యసి. నీవు నా యందు మనసు కలవాడవైతే నా కృపచే అన్ని అడ్డంకులను మరియు కష్టాలను అధిగమించగలవు. కానీ మిథ్య అహంకారముచే నా మాటలు వినక పని చేస్తే నీవు నశిస్తావు. అంటే అనుకుంటూ ఉంటాము, ఏంటి భగవంతుడు శాపాలు పెడుతున్నాడు, లేకపోతే భగవంతుడు ఏంటి ఇలా అంటున్నాడు అని. మనకి కష్టాలు ఉండవచ్చు, కానీ మీ మీద నాకు భక్తి ప్రేమ అనేవి ఉన్నాయి, నేను పరిపూర్ణుడు కాదు, మరి నేను ఏం చేయాలని మనం అడగవచ్చు అనమాట. దానికి భగవంతుడు చెప్తున్నారు, ఆ కష్టాలన్నీ నా అనుగ్రహం ద్వారా నువ్వు దాటగలవు. ఎలా? నీవు నా యందు మనసు కలవాడవైతే. ఆయన యొక్క కృపతోనే మనం ఆ కష్టాలన్నిటిని కూడా దాటవచ్చు. భగవంతుని పట్ల భక్తి, భగవంతుని పట్ల ప్రేమ అనేవి పెట్టుకోవాలి. అప్పుడు ఆ యొక్క మనం ఎప్పుడైతే కృష్ణ చైతన్యంలో, అంటే భగవంతుని యొక్క చైతన్యంలో ఉంటామో, అట్లా చేస్తూ ఉంటామో, అక్కడ శ్రీకృష్ణ భగవానుడు చెప్తున్నాడు, ఒక ఆప్తమిత్రులాగా తన మిత్రుని యొక్క సౌఖ్యం గురించి చూసుకోవడమే కాకుండా మిత్రునికి తనకు తానే అర్పించుకుంటాడు భగవంతుడు. వాళ్ళ యొక్క దుఃఖాలని, కష్టాలని అన్నిటి నుంచి కూడా ఆయన దూరం చేస్తాడు అని. అందుకే ఇక్కడ మళ్ళీ అంతా చెప్పిన తర్వాత కూడా ఆ మిథ్యాహంకారంతో నా మాటలు కనుక నువ్వు వినకుండా నీ ఇష్టం వచ్చినట్లు అంటే నువ్వు పని చేస్తే నువ్వు నశిస్తావు. ఎందుకు ఇట్లా చెప్తున్నారు? సపోజ్ మనమే ఉంటాము, పిల్లలకు చెప్తూ ఉంటాము, అది నిప్పు కాలుతుంది, లేకపోతే ఇక్కడ ట్రాఫిక్ లో అటువైపు నడవకూడదు, అటువైపు నడిస్తే వెహికల్స్ మన మీదకి వచ్చేస్తాయి, ఇట్లా చెప్తామన్నమాట. చాలాసార్లు చెప్తాము, వినకుండా వాళ్ళు అట్లే వెళ్తున్నారు, లేకపోతే ఆ నిప్పుని అంటుకోవడానికి ప్రయత్నం చేస్తున్నారంటే నీ కర్మ అనుభవిస్తావు అని చెప్తాము. అట్లాగే భగవంతుడు కూడా ఇంత మంచిని చెప్పారు, నువ్వు ఆఖరికి నా మిత్రుడివి, నువ్వు గనక నా యందు మనసు కలవాడు అయితే నా కృపతో ఆ అడ్డంకులు, ఆ కష్టాలన్నీ కూడా అధిగమించగలవు. కానీ ఒకవేళ అవి నువ్వు అలా చేయకపోతే మళ్ళీ నశిస్తావని కూడా ఒక రకంగా ఆయన వార్నింగ్ కూడా ఇస్తున్నారనమాట. మనం ఇక్కడ చూడొచ్చు, కుంతీదేవి చాలా కష్టాలు పడ్డారు. చిన్నప్పుడే ఆవిడ ఒక బిడ్డని దూరం అయ్యారు, కర్ణుడిని. భర్త ఏమో చనిపోయారు. 5గురు పిల్లల్ని కష్టపడి పెంచింది, వనవాసం కూడా చేసింది. ఆఖరికి ఆవిడ యొక్క పిల్లల మీద ఎప్పుడు కూడా హత్య ప్రయత్నాలు జరుగుతూనే ఉన్నాయి, కానీ ఆవిడకి కోపం అనేది రాలేదు. ఆఖరికి యుద్ధం అయిపోయింది.
యుద్ధం అయిపోయిన తర్వాత రాజ్యం వచ్చింది. అదే మనమైతే అమ్మయ్య ఇక చాలు, ఆ, ఈ ఇప్పటి వరకు పడ్డ కష్టాలన్నీ చాలు, ఇంకా సుఖపడదాం అనుకుంటాము. కానీ ఆవిడ మాత్రం భాగవతంలో వస్తుందన్నమాట. ఆవిడ ఒక చోట చెప్తారు, విపదా సంతుత అశశ్వత్ తత్ర తత్ర జగద్గురో భవతో దర్శనం యత్స్యాత్ అపునర్భవ దర్శనం. మరలా మరలా నీ యొక్క దర్శనం కలిగేటట్లుగా ఆ కష్టాలన్నీ నాకు కలగాలి, మరలా మరలా కలగాలి అని నేను కోరుకుంటున్నానని చెప్తుందన్నమాట. ఎందుకంటే నీ యొక్క దర్శనం నిరంతరం కూడా ఆ కష్టాలు ఉన్నప్పుడు నువ్వు మా దగ్గర ఉంటావు. ఆ యొక్క నిరంతరం కష్టాలు ఉన్న వల్ల నువ్వు మా దగ్గర ఉంటే మేము ఈ జన్మ మృత్యు ఇటువంటి యొక్క ఆ దర్శనాన్ని మేము, మాకు ఇంకా ఆ జన్మము, ఆ మరణం అనేది మాకు మళ్ళీ మళ్ళీ ఉండదన్నమాట. అంటే పునరపి జననం పునరపి మరణం అనేది ఉండదు అని ఆవిడ చెప్తారనమాట. కానీ ఎవరైతే భగవంతుడు చెప్పిన వినట్లేదో, మళ్ళీ వాళ్ళ రీతిగా వాళ్ళ ఇష్టం చేసుకుంటున్నారో వాళ్ళు దారి తప్పిపోతున్నారు. ఈశ్వర సర్వభూతానాం హృద్దేశే అర్జున తిష్టతి భ్రామయన్ సర్వభూతాని యంత్రారూఢాని మాయయా. ఓ అర్జున, పరమపురుషుడు ప్రతి ఒక్కరి హృదయంలో ఉండి భౌతిక ప్రకృతితో తయారు చేయబడిన యంత్రంలో ఆసీనులైన అన్ని జీవుల గతులను నిర్దేశిస్తున్నాడు. అంటే సాక్షాత్తుగా శ్రీకృష్ణుడే హృదయస్థ పరమాత్మునిగా అందరి హృదయాల్లో ఆయన ఆసీనుడై ఉన్నాడు. ఒక చెట్టు మీద రెండు పక్షుల్లాగా ఆత్మ పరమాత్మ పక్క పక్కనే ఉంటారు. కానీ జీవుడేమో తన ఆ ఇంతకు ముందు తీసుకున్న ఆ ఫలాల గురించి మర్చిపోతూ ఉంటాడు. భగవంతుడికి అన్నీ తెలుసు అనమాట. అంటే మనమేమో గతంలో చేసిన కర్మలన్నీ మర్చిపోతూ ఉంటాము. దీనికి ఒక ఎగ్జాంపుల్ చూడొచ్చు. ఎలా అంటే మనం అనుకుంటూ ఉంటాము, నేనేమో ఇంత ధర్మంగా ఉన్నాను, ఇంత న్యాయంగా నా యొక్క విధి నిర్వహణ నేను చేస్తూ ఉన్నాను, కానీ నాకు ఎప్పుడు కష్టాలే వస్తున్నాయి, నన్ను భగవంతుడు ఎప్పుడు కష్టాల్లోనే పెడుతున్నాడు. పక్కన వాడు చూడండి, వాడికి అసలు ఎప్పుడు ఆ, అధర్మంగానే సంపాదిస్తున్నాడు, అన్యాయంగానే ఉంటున్నాడు, చేయకూడని పనులన్నీ చేస్తున్నాడు, ఆ, నాలుగు నియమాలని పాటించట్లేదు, కానీ అతను మాత్రం ఆనందంగా కనిపిస్తున్నాడు, సుఖపడుతూ ఉన్నాడు అనిపిస్తూ ఉంటుంది. కానీ మనం ఒకటి ఆలోచించవచ్చు అనమాట. మనం చేసిన గత కర్మలకి మనం ఈ ఫలితాలు అనేది ఇప్పుడు ఆనందిస్తూ, అంటే ఇప్పుడు అనుభవిస్తూ ఉండొచ్చు. కానీ ఇప్పుడు మనం చేస్తున్న ఈ యొక్క ధర్మమైన పనులకి మనం ముందు ముందు ఆ యొక్క ఫలితాన్ని అనుభవిస్తామన్నమాట. ఎలా అయితే ఇప్పుడు మనకి ఒక ఒక పిండి మర ఉందనుకోండి, దాంట్లో మనం ఇప్పుడు మంచి బియ్యం పోస్తాము. మనం మంచి బియ్యం పోసి ఏం ఆలోచిస్తాము, మంచి పిండి గురించి ఆలోచిస్తూ ఉంటాము. కానీ ఒక పాడైపోయిన పిండి, పురుగులు పట్టేసిన పిండి, ఆ, మనం పోసిన బియ్యానికి వ్యతిరేకంగా వచ్చే పిండిని చూస్తే మనకి ఏమనిపిస్తుంది, నేను పోసింది మంచి బియ్యం కదా, కానీ పిండి ఏంటి ఇలా వస్తుంది అని. కానీ మనకి తెలియదు, మనం ఈ బియ్యం పోసే ముందు ఇంతకు ముందే ఒక పాడైపోయినవి, పురుగులు పట్టినవి, నాశనంగా ఉన్న బియ్యాన్ని పోసామన్నమాట. కానీ మనం ఏమనుకుంటున్నాము, ఇప్పుడు పోసిన బియ్యం గురించి ఆలోచిస్తున్నాం. ఆల్రెడీ మనం ఇంతకు ముందు పోసిన బియ్యానికి పిండి అనేది వస్తూ ఉంది, దాన్ని మనం చూసి ఇట్లా బాధపడుతూ ఉంటాం అన్నమాట. అలాగే ఇక్కడ ఏం చెప్తున్నారు, భౌతిక ప్రకృతితో తయారు చేయబడిన యంత్రంలో ఆసీనులైన అన్ని జీవుల గతులను నిర్దేశిస్తున్నాడు. ఈ భౌతిక యంత్రం అంటే మనం ఈ దేహాలని మారుస్తూ ఉండడం అన్నమాట. మన్మనా భవ మద్భక్తో మద్యాజీ మాం నమస్కురు మామే వైశ్యసి సత్యం తే ప్రతిజానే ప్రియోసి మే. ఎల్లప్పుడూ నన్నే స్మరించు, నా భక్తుడివి అగుము, నన్ను పూజింపుము, నాకు నమస్కరింపుము. ఆ విధంగా చేయడం వలన నీవు తప్పక నన్ను చేరుకుంటావు. నీవు నాకు ప్రియమైన స్నేహితుడవు కాబట్టి నేను ఈ మాట నీకు ఇస్తున్నాను. మనకు ఆల్రెడీ ఇటువంటి శ్లోకమే చెప్పారు 9వ అధ్యాయంలో, మన్నాభవ మద్భక్తో అని. అలాగే అనన్యాశ్చింతయంతో మాం అని, అనన్యాశ్చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. ఇక్కడ కూడా మళ్ళీ అదే చెప్తున్నారు, మన్మనాభవ మద్భక్తో, సర్వదా నన్ను గురించే నువ్వు చింతిస్తూ ఉండు, నా భక్తుడివి అవ్వు. మధ్యాజీ మాం నమస్కురు, నన్ను ఎల్లవేళ అర్చిస్తూ ఉండు, నాకు నమస్కరిస్తూ ఉండు. మామే వైశ్యసి సత్యంతే, అప్పుడు ఏం జరుగుతుంది, నువ్వు తప్పకుండా నన్ను చేరుకుంటావు. ఎందుకంటే ప్రతిజానే ప్రియోసిమే, ఎందుకంటే నువ్వు నాకు ప్రియమైన మిత్రుడివి కాబట్టి నేను నీకు ఈ వాగ్దానం చేస్తున్నాను, నేను నీకు మాట ఇస్తున్నాను అని భగవంతుడే చెప్తున్నారు. భగవంతుడే మాట ఇచ్చారు అంటే తప్పకుండా చేస్తారు. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వపాపేభ్యో మోక్ష ఇష్యామి మా శుచః. అన్ని ధర్మములను వదిలి
కేవలము నన్నే శరణు పొందు. నేను నిన్ను అన్ని పాపముల నుండి విడిపిస్తాను, భయపడకు. ఇక్కడ చూడండి, అర్జునుడికి చెప్తున్నారు. అర్జునుడి ద్వారా మనందరికీ కూడా చెప్తున్నారు. ఎలా అయితే ఒక తండ్రి దారి తప్పిపోయిన బిడ్డ కోసం ఎదురు చూస్తూ ఉంటారో, ఎలాగోలా వచ్చే నా దగ్గరికి, పర్వాలేదు నేను చూసుకుంటాను నిన్ను, నువ్వు ఏదో చేసావు వాటినన్నింటినీ వదిలేసేయి, ఇంకా ఏదో చేస్తూ ఉన్నావు వాటి గురించి వదిలేసేయి, నువ్వు ముందు నా దగ్గరికి రా, నేను నిన్ను చూసుకుంటాను, నువ్వు భయపడొద్దు అని మనకి ఒక రకంగా చెప్పాలంటే అభయం ఇస్తున్నారనమాట. ఎలా? నేను ఇప్పటికే చాలా యోగాలు చెప్పాను. భక్తి యోగం అన్నారు, జ్ఞాన యోగం అన్నారు, కర్మయోగం అన్నారు, సకామ, ఇట్లా చాలా చెప్పారు. అలాగే బ్రహ్మభూత స్థితి అన్నారు, పరమాత్మ గురించి చెప్పారు, వర్ణాశ్రమాల గురించి చెప్పారు, సన్యాసం గురించి, త్యాగము, మనసు, వాటిని ఇంద్రియాలని ఎలా నిగ్రహించాలి, అలాగే ధ్యానము, ఇట్లా వివిధ రకాలైన వాటన్నిటి గురించి, చాలా రకాలైన ధర్మాల గురించి, అన్నిటిని గురించి కూడా బోధించాడు భగవంతుడు. ఇప్పుడు ఈ భగవద్గీత ముగింపు సమయంలో అర్జునుడి ద్వారా మనందరికీ కూడా చెప్తున్నారు, సర్వ విధాలైన ధర్మాలను విడిచిపెట్టి కేవలము నాకు నువ్వు శరణు పొందితే నేను నిన్ను ఆ విడిపిస్తాను, ఆ పాపాల నుండి విడిపిస్తాను, నువ్వు భయపడొద్దు. అంటే నువ్వు నా భక్తుడు అయిపో చాలు, నేను నీకు ముక్తిని కూడా ప్రసాదిస్తాను అని చెప్తున్నారు. అంటే మన కర్మలను విడిచిపెట్టడం కాదు, కృష్ణ భక్తికి ఏదైతే ఉపయోగపడదో అటువంటి వాటిని విడిచిపెట్టాలి. ఇలాంటి అనన్య భక్తి వల్ల మోక్షం కూడా లభిస్తుంది అని చెప్తున్నారు. శ్రీకృష్ణ భగవానుడు అర్జునుడికి ఉపదేశించింది దీన్ని సర్వ ప్రపంచానికి, అంటే అర్జునుడి ద్వారా సర్వ ప్రపంచాన్ని ఆదేశించాడనమాట. మానవుడు తన యొక్క స్వీయ సంరక్షణ గురించి కానీ, లేకపోతే ఇతరుల రక్షణ గురించి కానీ ఆందోళన విడిచిపెట్టి విశ్వాసంతో, అంటే భగవంతుడు ఉన్నాడు, భగవంతుడు నేను ఆయన్ని శరణు పొందితే భగవంతుడు చూసుకుంటారు అని ఎవరైతే తెలుసుకుంటారో వాళ్ళు భగవంతుని శరణు పొందితే శ్రద్ధతో, అలాగే భక్తితో, ప్రేమతో, పూర్తి విశ్వాసంతో మనం భగవంతునికి శరణాగతి పొందితే అప్పుడు సర్వజీవులకి అన్ని రకాలైన కష్టాల నుండి రక్షిస్తాను అని చెప్తున్నారు. మనం దృఢమైన నమ్మకంతో ఉండాలి, దృఢమైన నమ్మకంతో మనం అంగీకరించాలి. ఆ విధంగా శరణు వేడిన వారి యొక్క బాధ్యతలు, యోగక్షేమం వహామ్యహం అన్నారు, ఇక్కడ కూడా మోక్ష ఇష్యామి మా శుచిహ అన్నారు. కాబట్టి శ్రీకృష్ణుడే వాళ్ళందరినీ ఆ సర్వ పాపాల నుంచి విముక్తుల్ని చేస్తానని చెప్తున్నారు. ఈ సంసార చక్రం, జన్మ మృత్యు జర వ్యాధి నుండి కూడా విడిపిస్తారు, రక్షిస్తారని చెప్తున్నారు. ఇదం తే నా తపస్కాయ నా భక్తాయ కదాచన నచాశుశ్రూషవే వాచ్యం నచ మాం యోభ్యసూయతి. నీకు ఉపదేశించిన ఈ గీతా శాస్త్రాన్ని తపస్సు చేయని వాడికి, భక్తి లేని వాడికి, వినడానికి ఇష్టం లేని వాడికి, నన్ను దూషించేవాడికి ఎప్పుడూ చెప్పకూడదు. అంటే తన బోధనని అన్ని చెప్పిన తర్వాత కృష్ణ భగవానుడు భగవద్గీత యొక్క మహిమను మరియు దానిని శ్రవణం చేయటం వల్ల కలిగే ఫలితాలని గురించి ఇక్కడ చెప్పడం జరిగింది. ఎలా అంటే అతపస్కాయ అంటే ఆ తపస్సంపన్నుడు కాని వాళ్ళకి, ఎలా అయితే మనం 10వ అధ్యాయం చూసామో ఎటువంటి తపస్సులు కలిగి ఉండాలి, ఎలా ఇంద్రియ నిగ్రహం కలిగి ఉండాలి, అటువంటి వాళ్ళకి, అంటే అట్లా లేని వాళ్ళకి చెప్పకూడదు అంటున్నారు. అభక్తాయ అంటే శుద్ధ భక్తులు కాని వాళ్ళకి, అంటే భక్తి లేని వారికి. అశుశ్రూషవే అంటే వినడం, ఆ శ్రవణం ఎవరికైతే ఇష్టం లేదో, ఈ భగవద్గీత వినడం ఎవరికైతే ఇష్టం లేదో అటువంటి వాళ్ళకు కూడా చెప్పొద్దు అంటున్నారు. ఇంకా భగవంతుని దూషించే వారికి, అంటే అసూయ ఎవరికైతే ఉందో భగవంతుని పట్ల అటువంటి వారికి ఇది చెప్పొద్దు అని చెప్తున్నారు. కృష్ణుడే దేవాది దేవుడు అని తెలుసుకుని నమ్మిన వాళ్ళకి ఇది చెప్పాలి అన్నట్లుగా చెప్తున్నారు. ఇదం పరమం గుహ్యం మద్భక్తేష్వభిధాస్యతి భక్తిం మై పరాం కృత్వా మామే వైశ్యత్య సంశయ. భక్తులకు ఈ అత్యున్నత రహస్యాన్ని వివరించే వారికి స్వచ్ఛమైన భక్తి తప్పక లభిస్తుంది, మరియు చివరికి అతను నా వద్దకు తిరిగి వస్తాడు. అంటే ఎవరైతే భక్తులు ఉన్నారో ఈ అత్యున్నత రహస్యాన్ని వివరించాలి వాళ్ళకి. ఎలా అయితే ఇప్పుడు మీరు 18 డేస్ క్లాసుల్లో చేరారు, అలాగే మీరు వేరే వాళ్ళకి చెప్పొచ్చు,
భగవద్గీత గురించి తెలుసుకోవడానికి అందరికీ అవకాశం ఉంది. ఇది వినటానికైనా మీరు ప్రయత్నం చేయండి అని. అలాగే చెప్పేవాళ్ళు కూడా వాళ్ళకి ఎంతవరకు చెప్పగలరో అంతవరకు చెప్పడము. అలాగే స్వచ్ఛమైన భక్తి తప్పక లభిస్తుంది. ఇలా ఎవరైతే ఒకరికొకరు చెప్పుకుంటూ ఉన్నారో వాళ్ళకి స్వచ్ఛమైన భక్తి తప్పకుండా లభిస్తుంది. దాని ద్వారా వాళ్ళు భగవంతుని చేరుకుంటారు. కాబట్టి మనం అందరం కూడా ఇతరులకు కూడా భగవద్గీత చెప్పాలి. అట్లాగే ఈ క్లాసుల్లో మిగతా అందరినీ కూడా మనం చేర్పించడానికి ప్రయత్నం చేయాలి. నచ తస్మాన్ మనుష్యేషు కశ్చిన్ మే ప్రియకృత్తమః భవితా నచ మే తస్మాత్ అన్య ప్రియతరో భువి. నాకు అతని కంటే ఎక్కువ ప్రియమైన సేవకుడు మరొకరు ఈ ప్రపంచంలో లేరు. ఎవరు నిజమైన సేవకులు? భగవద్గీతని బోధించేవారు. అంటే భగవంతుడికి చాలా ఇష్టం అని చెప్తున్నారు. ఇక్కడ చూస్తే మనం శిల ప్రభుపాద వారు అనమాట ఈ కృష్ణ చైతన్య సంఘాన్ని స్థాపించి కృష్ణ భక్తిని అందరికీ చేయేలాగా ఆయన వంతుగా ప్రయత్నం చేశారు. కాబట్టి ఆయన అంటే భగవంతుడికి చాలా ఇష్టమైన వారు. అతనికంటే ఇంకెవరు ప్రియమైన వారు ఉండరు. భగవంతుడికి ఎవరిష్టం అంటే ఈ భగవంతుడు చెప్పిన ఈ భగవద్గీతని అందరికీ తెలియజేసేవాళ్ళు. అధ్యేష్యతే చయ ఇమం ధర్మ్యం సంవాదమావయోః జ్ఞానయజ్ఞేన తేనాహం ఇష్టస్యామితి మే మతిః. మన ఈ పవిత్రమైన సంభాషణను అధ్యయనం చేసేవాడు తన జ్ఞాన యజ్ఞము ద్వారా నన్ను పూజించిన వాడని నేను ప్రకటిస్తున్నాను. శ్రద్ధగా విన్నవాళ్ళు, తెలుసుకున్న వాళ్ళు అంటే మీలాంటి వాళ్ళు. గత 18 రోజులుగా మనందరం కూడా తెలుసుకుంటున్నాము. అలాగే అసూయ లేకుండా విన్నవాళ్ళు, వీళ్ళందరూ చాలా ఈ యొక్క జ్ఞాన యజ్ఞము ద్వారా భగవంతుణ్ణి పూజించినట్లుగా అని భగవంతుడు ఇక్కడ చెప్తున్నారు. శ్రద్ధావాననసూయశ్చ శృణుయాదపి యో నరః సోపి ముక్త శుభాల్లోకాన్ ప్రాప్నుయాత్ పుణ్యకర్మణాం. శ్రద్ధతో అసూయ లేకుండా దీనిని వినేవాడు అతను కూడా పాపముల నుండి విముక్తి పొందుతాడు మరియు పుణ్యాత్ములు నివసించే పుణ్యలోకాలకు చేరుకుంటాడు. శుద్ధ భక్తులు కాని వాళ్ళకి గీత శాస్త్ర బోధనలు చెప్పకూడదు అని భగవంతుడి పైన మనం చెప్పారు. కానీ సర్వులు కూడా శుద్ధ భక్తులు కాకపోయినప్పటికీ కూడా, అంటే అందరూ శుద్ధ భక్తులు కాకపోయినప్పటికీ కూడా చాలా మంది మానవులు శుద్ధ భక్తులు కాకపోయినా భగవంతుని పట్ల అసూయ లేకుండా ఎవరైతే ఉన్నారో మనం వాళ్ళకి బోధించవచ్చు. వాళ్ళు శ్రీకృష్ణుడి దేవాది దేవుడు అని విశ్వాసం కలిగి ఉంటారు. అట్టి వాళ్ళు ఏంటంటే ప్రామాణిక భక్తుని ద్వారా భగవంతుని గురించి శ్రవణం అంటే వినడం గనక చేసినట్లయితే వాళ్ళు కూడా ఫలితాన్ని పొందగలరు. కాబట్టి భక్తులు కొన్ని వేళ ఎక్కడో కొన్ని ప్రవచనాలు జరుగుతూ ఉంటాయి భగవద్గీత గురించి, ప్రామాణిక పరంపరలో ఉన్న వారి ద్వారా ఏవో ఒకటి జరుగుతూ ఉంటాయి. అటువంటి చోట సామాన్యమైన జనం కూడా వింటూ ఉండొచ్చు. వినడం ద్వారా భక్తులయ్యే అవకాశం కలుగుతుంది. కాబట్టి ఈ గీతా అధ్యయనం ఏదైతే ఉందో, గీతా బోధనలు ఏవైతే ఉన్నాయో వాటిని కనీసం శ్రవణం చేసిన దాని ద్వారా, ఈ భగవద్గీత శ్రవణం చేసిన ద్వారా మనము ఉత్కృష్టమైన ఫలితాన్ని పొందవచ్చు. పుణ్యాత్మలు నివసించే ఊర్ధ్వలోకాలు, అటువంటి పుణ్యలోకాలకు కూడా చేరుకోవచ్చు అని చెప్తున్నాడు. కచ్చిదేతచ్యుతం పార్థ త్వయైకాగ్రేణ చేతసా కచ్చిదజ్ఞాన సమ్మోహః ప్రణష్టస్తే ధనంజయ. ఓ పార్థ, నిశ్చలమైన మనసుతో నీవు ఈ గీతాశాస్త్రాన్ని విన్నావు కదా. ఓ ధనంజయ, అవివేకం వల్ల కలిగిన నీ భ్రాంతి అంతా అంతరించిందా లేదా అని అడుగుతున్నారు. ఎప్పుడైతే ఈ శ్లోకంలో చూడండి, ఇది 18.72, మనకి 2.7లో అడిగారు అర్జునుడు. కార్పణ్య దోషో పహత స్వభావ. నాకు ఆ మోహం వల్ల నాకేం చెయ్యాలో ఏం చేయకూడదో తెలుసుకోలేకపోతున్నాను. శిష్యస్తేహం షాధిమాం త్వాం ప్రపన్నం. నేను నీకు ఇప్పుడు శిష్యుణ్ణి, కాబట్టి నువ్వు ఉపదేశించు. ఒక గురువుగా ఈ శిష్యుడికి ఉపదేశించు అని అర్జునుడు 2వ అధ్యాయంలో అడిగారు. ఇప్పుడు భగవంతుడు చెప్తున్నారు, అర్జున, నీకు ఇప్పుడు అర్థమైందా లేదా? ఈ యొక్క నిశ్చలమైన మనసుతో నేను చెప్పిన దాన్నంత, అంటే ఈ గీతాశాస్త్రాన్ని విన్నావు కదా, కాబట్టి నీ అవివేకము, నీ భ్రాంతి అంతా తొలగిపోయిందా లేదా అని అడుగుతున్నారు. ఎలా?
ఒక శ్రీకృష్ణ భగవానుడు ఒక గురువుగా గీతను బోధించారు. ఆయన యొక్క శిష్యుని అడుగుతున్నారు, సరైన దృక్పథంతో నువ్వు అర్థం చేసుకున్నావా లేదా? ఒకవేళ అర్థం చేసుకోకపోతే దాన్ని నేను మరలా చెప్తాను. ఎందుకు? గురువు శిష్యుడికి అర్థం కాకపోయినా మళ్ళీ మళ్ళీ చెప్తూ ఉంటారనమాట. అక్కడితో భగవంతుడు చెప్పడం పూర్తయింది. ఇక్కడ అర్జునుడు చెప్తున్నారు. అర్జున ఉవాచ నష్టో మోహ స్మృతిర్లబ్ధ త్వత్ప్రసాదాన్మయాచ్యుత స్థితోస్మి గత సందేహ కరిష్యే వచనం తవ. నష్టో మోహ స్మృతిర్లబ్ధ, ఓ అచ్యుత, ఇప్పుడు నా మోహం తొలగిపోయింది. నష్టో మోహం స్మృతిర్లబ్ధ, నీ అనుగ్రహంచే నా స్మృతిని తిరిగి పొందాను. త్వత్ప్రసాదాన్మయాచ్యుత, అలాగే స్థితోస్మి గత సందేహ, నా గత సందేహాలన్నీ కూడా తీరిపోయాయి. కరిషే వచనం తవ, నీ ఆదేశానుసారం పనిచేయడానికి నేను సిద్ధంగా ఉన్నాను. అంటే అర్జునుడు మొదట్లోనే మోహం చెందున్నాడు, ఇప్పుడేమో నేను మొత్తం అర్థం చేసుకున్నాను, నువ్వు ఎలా చెప్తే అది నేను చేయడానికి సిద్ధంగా ఉన్నానని చెప్తున్నారు. ఇక్కడితో అర్జునుడు మాట్లాడడం కూడా పూర్తయింది. ఇప్పుడు మనం మళ్ళీ వెనక్కి వెళ్ళాలి. ఎక్కడైతే భగవద్గీత స్టార్ట్ అయినప్పుడు ధృతరాష్ట్రుడు అడిగాడు కదా, సంజయుడు చెప్తూ ఉన్నారు కదా, ఇప్పుడు ధృతరాష్ట్రుడు ఏదైతే మొదటి శ్లోకంలో అడిగిన డౌట్కి ఇక్కడ చెప్పడం అంటే పూర్తి చేయడం మొదలుపెట్టారు సంజయుడు. సంజయ ఉవాచ ఇత్యహం వాసుదేవస్య పార్థస్య చ మహాత్మనః సంవాదమిమమ శ్రౌషం అద్భుతం రోమహర్షణం. సంజయుడు పలికిను ఈ విధంగా శ్రీకృష్ణార్జునులనే ఇరువురు మహాత్ముల మధ్య సంవాదాన్ని నేను విన్నాను. ఆ సందేశము ఎంత అద్భుతంగా ఉన్నదంటే నాకు రోమాంచకం అవుతున్నది. అద్భుతం రోమహర్షణం. వ్యాస ప్రసాదాచ్యుతవాన్ ఏతద్ ఏతద్గుహ్యమహం పరం యోగం యోగేశ్వరాత్ కృష్ణాత్ సాక్షాత్ కథయత స్వయం. అర్జునుడితో స్వయంగా మాట్లాడుతున్న యోగేశ్వరుడైన శ్రీకృష్ణుడి నుండి ఈ అత్యంత రహస్య సంభాషణను వ్యాసుని అనుగ్రహం చేత నేను నేరుగా విన్నాను. అంటే వాళ్ళు మాట్లాడుకున్న మాటలనే కాదు, భగవంతుని యొక్క గోవిందుని యొక్క రూపాన్ని కూడా చూశారు. చూసి ఆనందిస్తూ ఉన్నారు. ఎందుకు అంటే సంజయుడు భక్తుడు, అట్లాగే వ్యాసుని ద్వారా వచ్చిన ఆ దివ్య చక్షుల వల్ల అంతా చూడగలుగుతున్నారు, భగవద్గీతను విన్నారు. కాబట్టి ఆయన చాలా ఆనందంగా ఉన్నారు. అలాగే ధృతరాష్ట్రుడు భక్తుడు కాదు, కానీ వినగలిగారు. భగవంతుడు ఏదైతే చెప్తున్నారో అదంతా సంజయుడు చెప్తూ ఉంటే వినగలిగారు. ఆయన అసూయతోనే ఉన్నారు భగవంతుడి పట్ల, కోపంతోనే ఉన్నారు, కానీ ఎలా అయినా సరే భగవద్గీతనైతే విన్నారు. కాబట్టి దానివల్ల ఆయనకి ఎప్పటికైనా కూడా భక్తి అనేది కలుగుతుంది. రాజన్ సంస్మృత్య సంవాదమిమద్భుతం కేశవార్జునయో పుణ్యం పృష్యామి చ ముహుర్ముహు. ఓ రాజా, శ్రీకృష్ణ భగవానునకు మరియు అర్జునుడికి మధ్య జరిగిన ఈ మహాద్భుతమైన సంవాదమును పదే పదే గుర్తు చేసుకుంటూ నేను మళ్ళీ ఆనందిస్తున్నాను. ముహుర్ముహు, మళ్ళీ ఆనందిస్తున్నాను. పృష్యామి చ ముహుర్ముహు. యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్విజయో భూతిః ధ్రువ నీతిర్మతిర్మమ. ఎక్కడ యోగేశ్వరుడైన శ్రీకృష్ణుడు ఉంటాడో, ఎక్కడ మహాధనుర్ధారి అయిన అర్జునుడు ఉంటాడో, ఎత్ర యోగేశ్వర కృష్ణో, ఎక్కడ యోగేశ్వరుడైన శ్రీకృష్ణుడు ఉంటాడో, ఎత్ర పార్థో ధనుర్ధరః, ఎక్కడ మహాధనుర్ధారి అయిన అర్జునుడు ఉంటాడో, తత్ర శ్రీర్విజయో భూతిః, అచ్చట ఖచ్చితంగా సంపద, విజయము, అసాధారణ శక్తి మరియు ధ్రువ నీతిర్మతిర్మమ, అక్కడ నీతి కూడా ఉంటుంది. మతిర్ మమ, ఇది నా అభిప్రాయము. ఇక్కడ ఫైనల్ గా ధృతరాష్ట్రుడు చెప్తున్నారనమాట, ఓ ధృతరాష్ట్ర, ఇక నీ నీ యొక్క కొడుకులు అంటే నీ పుత్రులు వాళ్ళ యొక్క పని అయిపోయినట్లే. ఎందుకంటే ఎక్కడైతే కృష్ణుడు ఉంటాడో అతను ఎవరు? యోగేశ్వరుడు, అన్ని యోగాలకి అధిపతి, యోగమాయకి మహామాయకి అన్ని యోగాలకి అధిపతి. అట్లాగే ధనుర్ధారి అయిన అర్జునుడు ఉంటాడో అక్కడ శ్రీ అంటే సంపద, అలాగే విజయము, భూతి అంటే అసాధారణమైన శక్తి, నీతి, అలాగే
ఇవి నిశ్చయంగా ఉంటాయని సంజయుడు ధృతరాష్ట్రుడు చెప్పారనమాట. ఎక్కడ ధృతరాష్ట్రుడు ఎక్కడైతే మొదటి శ్లోకంలో ధర్మక్షేత్రే కురుక్షేత్రే సమవేత యుత్సవ మామకాహ్ అని అడిగారు. అంటే నా పుత్రులు అని పుత్ర వ్యామోహంతో అక్కడ అడిగారు. భీష్ముడు, ద్రోణాచార్యుడు, కర్ణుడు వంటి మహాయోధులందరూ కూడా ఉన్నారు నా పుత్రుడి వైపు. కాబట్టి నా పుత్రులు నిశ్చయంగా విజయం పొందగలుగుతారని ఆయన అనుకున్నాడు. కానీ ఎదుటి యొక్క సైన్యంలో కృష్ణ భగవానుడు ఉన్నాడని ఆయనకి భయంగా ఉందన్నమాట. కాబట్టి ధృతరాష్ట్రుడు ఎంతో విశ్వాసం కలిగి ఉన్న నా పుత్రులు విజయం సాధించగలరేమో, సాధించేస్తారు అని అనుకున్నా. కానీ ఇక్కడ సంజయుడు తేల్చి చెప్పేశారు అనమాట. యుద్ధరంగంలో ఇది అంతా కూడా జరుగుతున్నదంతా కూడా సంజయుడు ఎప్పుడైతే చెప్పారో అప్పుడు ఆయన కూడా అర్థమైపోయింది అనమాట. కాబట్టి ఎక్కడ శ్రీకృష్ణుడు, ఎక్కడ అర్జునుడు ఉంటారో అక్కడ విజయము పాండవుల పక్షం వైపే ఉంది అని ఆయన ధృవపరిచి చెప్పేశాడు. మీ పిల్లలకి ఇక నాశనం తప్పదు అని సంజయుడు కన్ఫర్మ్ చేశాడు. సకల శుభాలకు ముక్తిని మరియు పరిశుద్ధమైన భక్తిని అనుగ్రహించు ఈ దివ్యమైన సంవాదమును శ్రవణం చేయడం, అధ్యయనం చేయడం మరియు ప్రచారం చేయడం ద్వారా శ్రీకృష్ణుని మరియు అర్జునుని యొక్క సాంగత్యమును మనము నిత్యము అనుభూతి చెందవచ్చు. కాబట్టి మనం ఈ గీతాశాస్త్రం ద్వారా ఏం తీసుకెళ్ళాలి? వీఆర్ స్పిరిట్ సోల్స్, అంటే మనము సనాతనమైన ఆత్మలము. కృష్ణ ఇస్ ద సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్. శ్రీకృష్ణుడే దేవాది దేవుడు. డివోషనల్ సర్వీస్ ఇస్ ద బెస్ట్ ప్రాసెస్ టు అటైన్ పర్ఫెక్షన్. మనము పరిపూర్ణం అవ్వాలి అంటే భగవంతుని యొక్క భక్తియుత సేవలో ఉండాలి. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. హరే కృష్ణ అందరికి. నాకైతే హరే కృష్ణ ప్రభుజీ. గీతని బోధించే అంత అర్హత లేకపోయినప్పటికీ కూడా ఈ 18 రోజులు నేను చెప్పడానికి నేను ప్రయత్నం చేశాను. భగవంతుడి యొక్క కృప, అలాగే గురువుల యొక్క ఆశీర్వాదం, అలాగే మీ అందరి యొక్క శ్రద్ధ, మీ అందరి యొక్క ఆశీర్వాదంతో నేను ప్రయత్నం చేశాను. అటెండ్ అయిన మీ అందరికీ కూడా ధన్యవాదాలు. అలాగే ఈ క్లాసులు రన్ అవడానికి సహాయ సహకారాలు అందించిన అందరికీ కూడా కృతజ్ఞతలు. శ్రీదేవి మాతాజీకి కూడా ధన్యవాదాలు. అలాగే నాకు ఈ అవకాశం కల్పించిన శ్రీ శ్రీ రాధా గోవింద ఆలయం, మ్యాంగ్లూరు, కర్ణాటక వాళ్ళకి ధన్యవాదాలు. అలాగే శిక్షా గురువు అయినటువంటి నామనేశ్వరదాస్ ప్రభుజీకి, శ్రీవాసాంగం కీర్తన్ దాస్ ప్రభుజీకి అనేక ధన్యవాదాలు తెలుపుకుంటూ ఇక్కడతో ఈ 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకి మనం సంకల్పం తీసుకున్నది ఈ రోజు ఇక్కడితో పూర్తయిందని నేను భావిస్తున్నాను. అందరికీ ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు.